އަންސަގެ މުޅިން އާ ޕްރޮގްރާމަކަށް ތިން ބޭފުޅުން މަރުޙަބާ ދަންނަވަން. މިރޭގެ ޕްރޮގްރާމަކަށް ބައްދަލުކޮށްލީ އަޅުގަނޑު މުޙައްމަދު ރީހާން. އަދި އަޅުގަނޑު ފާތުން. ދެން އަޅުމެން މިއަދުވެސް ހަމަ މި އާއްމު ގޮތެއްގަ މި ބަލާލާ ދުވަހުގެ އެންމެ ޓޮޕް ސްޓޯރީސްތަކަށް މި ބަލާލަނީ މަންސާ ތެރޭގަ. ހަމަ މިއަދުވެސް މި ބަލާލާނީ ފާހަގަކުރެވޭ މުހިއްމު ޚަބަރުތަކަށް ނޫންތޯ. އެގޮތުން މިއަދު އެބަ ފާހަގަކުރެވޭ ދެކަމެއް ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ. އެއްކަމަކީ މި އަޅުމެންނަށް މިއަދު ނޫސްވެރިންގެ ބައްދަލުވުމެއް ޖީޔޫސީގެ ފަރާތުން އެބަވޭ ބާއްވާފަ. ހަމަ އޭގެ ތެރޭގަ އެބަހުރި އަޕްޑޭޓްސްތަކެއް ދެއްވާފަ. ހަމަ އެކަމަށް ބަލާލާނެ. އަނެއްކަމެއްގެ ގޮތުގަ މިއޮތީ ދެން މި ސިޔާސީ ޕާޓީތަކުގެ ވާހަކަ. ދެން އަޅުމެން ޚަބަރުގަސް ފާހަގަކުރި ގޮތަށް ސިޔާސީ ޕާޓީތައް އުފެއްދުން ގިނަވެފަވާ ދަނޑިވަޅެއްގަ ކަމާލުއްދީނުގެ ހުށައެޅުން މިއޮތީ އިލެކްޝަން ކޮމިޝަނުން ބާތިލްކޮށްފަ. ހަމަ މިކަމުގެ ތަފްސީލަށް ވެސް ހަމަ ބަލާލާނެ. އެއަށްފަހުގަ ދެން އަޅުމެން ހަމަ ފެނިގެން ދިޔަ ހެން ނޫންތޯ އެމްއާރްއެމުން މިހާރު ވަކިކުރަން ވެސް މިއޮތީ ހުށައަޅާފަ. މި ހަބަރުތަކަށް އަޅުމެން މިއަދުގެ މަންސާގަ ބަލާލާނެ ނޫންތޯ. ދެން އަޅުމެން އެންމެ ފުރަތަމަ އެގޮތުން ކަމާލުއްދީންގެ މައްސަލައަށް ބަލާލާ އިރުގަ މިއަދުގެ ހަވީރުގެ ވަގުތެއްގަ އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން މިއޮތީ މި އިއުލާން ކޮށްފަ ނޫނީ ހާމަކޮށްފަ މިއޮތީ ކަމާލުއްދީން، އަބްދުﷲ ކަމާލުއްދީންގެ މި ހުށައެޅުން ބާތިލްކޮށްފަ ވާކަމަށް. އެއީ އެމަނިކުފާނު އާ ސިޔާސީ ޕާޓީން އުފެއްދުމަށްޓަކައި ގައުމީ އެއްބައިވަންތަކަމުގެ ޕާޓީގެ ނަމުގައި ނޫންތޯ. އެ ޕާޓީ އުފެއްދުމަށްޓަކައި އިލެކްޝަން ކޮމިޝަނަށް ހުށައަޅުއްވާފަ އެބަވޭ މި މަހުގެ 11 ވަނަ ދުވަހު. ހުށައެޅުމަށްފަހުގަ މިއަދު އިލެކްޝަން ކޮމިޝަނުން މި ހާމަކުރީ އެ ފޯމް އޮތީ ބާތިލްވެފަ ކަމަށް. އެއަށްފަހުގަ ދެން އެ ގަޑީގަ އަޅުމެން ޚަބަރުގަސް ފާހަގަކުރިން ނެތޭ ފާހަގަކޮށްފަކާއޭ ކޮބާކަމެއް ސަބަބަކީ. އެހެންނަމަވެސް ހަވީރުގެ ވަގުތެއްގަ ހަމަ އިލެކްޝަން ކޮމިޝަންގެ ފަރާތުން އެބަވޭ ވިދާޅުވެފަ. ދެން އެންމެ ބޮޑަށް މި ސަބަބުތަކުގެ ތެރޭގަ ވެސް މި ހިމެނެނީ އެހެން ނޫންތޯ މި ކީއްވެގެންހޭ އެންމެ ބޮޑަށް މި އުފެދޭ ސުވާލަކީ ކީއްވެގެންތޯ މި އިލެކްޝަން ކޮމިޝަނުން ޝަރުތެއް ހަމަ ނުވާކަމަށް ނޫނީ މީހާގެ ގައިގަ ހުންނަންޖެހޭ ޝަރުތެއް ހަމަ ނުވާކަމަށް ބުނެ މި ތި ބާތިލް ކޮށްފަ މިއޮތީ. ދެން އޭރުގަސް ދެކެވުނު ވާހަކަ އެހެން ނޫންތޯ މި މެމްބަރެއްގެ ގޮތުގަ ހުންނަވައިފި ކަމުގަ ވާނަމަ އެކަން އެގޮތަކަށް ނުވާނެ ޝަރުތެއް ފުރިހަމަ ނުވުމޭ. އެއާއެކު އަޅުމެންނަށް މި ފަހުން މި އެނގުނު ގޮތުގަ އިލެކްޝަން ކޮމިޝަނަށް ފޯމް ހުށައެޅުއްވިއިރުގަ އެމަނިކުފާނު ހުންނެވީ އެމްއާރްއެމްގެ މެމްބަރެއްގެ ގޮތުގަ އެހެން ނޫންތޯ. މި ސިޔާސީ ޕާޓީތަކުގެ ވާހަކަ އިނގޭތޯ އަޅުމެން ދައްކާލާއިރުގަ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް މި ސިޔާސީ ޕާޓީތައް ދިވެހިރާއްޖޭގަ ފުދޭވަރަކަށް ގިނަ އިނގޭތޯ ފާތުން. ދެން މި އެހެންނަމަވެސް މި ހަގީގަތުގަ ސިޔާސީ ޕާޓީގެ ފަރާތުން އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ލިބެންޖެހޭ އެންމެ މި އެންމެ ބޭނުންތެރިކަން ނޫނީ އެންމެ އެދެވޭ ގޮތެއްގަ ސިޔާސީ ޕާޓީތަކުގެ ފައިދާ ދިވެހި ރައްޔިތުންނަށް ކުރޭތޯ ނޫންތޯ މި އަޅުގަނޑުމެން އުފައްދަންޖެހޭ ސުވާލެއް އިނގޭތޯ. މިހެން މިދެންނެވީ މި ދިވެހިރާއްޖޭގެ އެންމެ ފުރަތަމަ އުފެދުނު ދެ ޕާޓީ ޑީއާރްޕީ އަދި އެމްޑީޕީ. އިނގޭތޯ މި ދެ ޕާޓީގެ ތެރޭގަ މި އިސް މަގާމުތަކުގަ ތިއްބެވި ބޭފުޅުން އެ ޕާޓީގެ ލީޑަޝިޕާ ދޭތެރޭގަ އުފެދުނު ހިތްހަމަނުޖެހުންތަކުގަ ޕާޓީން ވަކިވެ އިތުރު ޕާޓީތަކެއް އުފެދުނު. އިނގޭތޯ އުފެދުނުތަން ފެނިގެން ދިޔަ. އެހެންނަމަވެސް ވަކި ހިސާބަކަށް ގޮއްސަ އެ ޕާޓީތަކުގެ މަސައްކަތް އެއްގޮތަކަށް ނުކުރެވުމަކުން ޕާޓީތައް އުވާލެވިގެން ދިޔަތަން ވެސް އަޅުގަނޑުމެން ފެނިގެން ގޮސް. އިނގޭތޯ ދެން އެނގިލައްވާނެ ސިޔާސީ ޕާޓީތަކަކީ މިދިޔަ ސަރުކާރުން ހަމަ ހަރަދުތަކެއް ކުރައްވާ ޕާޓީތަކުގެ މެމްބަރުން ތިބި އަދަދުތަކަށް ބައްލަވައިގެން ހަރަދުތަކެއް ވެސް ކުރައްވަމުން ގެންދަވާތަން މި އޯގަނައިޒޭޝަންތަކެއް މި. އިނގޭތޯ؟ އެހެންވީމަ ޕާޓީތަކުގެ ފަރާތުން މި އެބޭފުޅުންގެ ސިޔާސީ މަސައްކަތްތައް ކުރެއްވުމުގެ އިތުރަށް ދިވެހި ރައްޔިތުންނަށްޓަކާ އެބޭފުޅުން ޚިދުމަތްތަކެއް ވެސް އެބަޖެހޭ ކޮށްދެއްވަން. އިނގޭތޯ؟ މި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން މި މިހާރު ދިވެހިރާއްޖޭގަ މިވަގުތު އުފެދިފައި މި ސަރުކާރަކީ މި އެމްޑީޕީ ކޯލިޝަނެއްގެ ތެރެއިން އުފެދިފައި ސަރުކާރެއް. މި ސަރުކާރުގެ ތެރޭގަ ތިއްބެވި ޕާޓީތަކުގެ ތެރޭގަ އަދާލަތު ޕާޓީ، ޖުމްހޫރީ ޕާޓީ، މި އެމްޑީޕީ އަދި އެމްއާރްއެމް ހިމެނޭ. މި އެމްޑީޕީގެ ހަރަކާތްތައް ދޭތެރެ ދޭތެރެއިން އަޅުގަނޑަށް ފެނިގެން ދިޔަ ނަމަވެސް، އަދާލަތު ޕާޓީއާ ޖުމްހޫރީ ޕާޓީ އަދި އެމްއާރްއެމްގެ ހަރަކާތްތަކެއް އަޅުގަނޑަކަށް ނުވެސް ފެނޭ. އިނގޭތޯ؟ ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ވަނީ މި ދިވެހިރާއްޖޭގެ މިވަގުތު ރައްޔިތުން މަޖިލީހުގެ އެމްޑީޕީގެ ސުޕަ މެޖޯރިޓީއެއް އޮތް ނަމަވެސް، ދިވެހިރާއްޖޭގެ އޮޕޮޒިޝަން ޕާޓީގެ ގޮތުގަ ހަރަކާތްތެރިވާ އިދިކޮޅު ލީޑަރެއްގެ މި ލަގަބު ލިބިގެން އިނގޭތޯ ހަރަކާތްތެރިވާ ޕާޓީ ޕީޕީއެމްއަކީ. އެހެންނަމަވެސް، ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމުގަ ޕީޕީއެމްގެ ފަރާތުން އެކަށީގެންވާ މަސައްކަތްތަކެއް ނުކުރެވޭ މަސްރަހު ދިރާސާ ކުރައްވާ ބޭފުޅުން ފުދޭވަރަކަށް ގިނަ ފާހަގަކުރައްވާ ކަމެއް މި އިނގޭތޯ. އެހެންވީމަ، މި ޕާޓީތައް އުފައްދަން މި ބޭފުޅުން މަސައްކަތްތަކެއް ކުރައްވާއިރުގަ އަޅުމެންނަށް މި ދޭތެރެއިން ވެސް މި ފެނިގެން ގޮއްސި މި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ވެރިކަން ފެށުމުގެ ފަހުން މިއަދާ ހަމަޔަށް އައިއިރުގަ މި ޕާޓީ އެކަންޏެއް ނޫން، އަދިވެސް އިތުރު ޕާޓީ އުފެއްދުމުގެ ފުރުސަތު އިލެކްޝަން ކޮމިޝަނުން އަނެއް ހުޅުވާލާފަ ވެއްޖެ. އިނގޭތޯ؟ އެހެންވީމަ، މި ސިޔާސީ ޕާޓީތައް އުފައްދައިގެން އޭގެން ހަގީގަތުގަ އާންމު ރައްޔިތުންނަށް މި ކުރަނީ ކޮން މަންފާއެއްތޯ ވެސް މިއީ އަޅުމެން ބަލާލަންޖެހޭ ކަމެއް ނޫންތޯ ފާތުން. އާދެ، އެންމެ ބޮޑަށް ތި ފާހަގަކުރި ކަންތައްތަކުގެ މިސާލަކަށް އިދިކޮޅުގަ އޮންނަ ފަރާތުން މި ސަރުކާރު ޖަވާބުދާރީ ކުރުވަން މަސައްކަތް ނުކުރާ ކަމަށް ތި ދެކެވޭ ވާހަކަތައް. އެގޮތަށް މި ވިދާޅުވާ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން. މިސާލަކަށް ސިޔާސީ ޕާޓީއެއް އުފެއްދުމުގެ މަޤްޞަދުގެ ތެރޭގަ މިއޮންނަނީ ހަމަ މައިގަނޑު ގޮތެއްގަ އެއް މަޤްޞަދެއް ކަންނޭނގެ. ދެން އަޅުމެން އެންމެންނަސް އިނގޭ ސިޔާސީ ޕާޓީއެއް އުފެދެނީ ސިޔާސީ ގޮތުން މަންފާތަކެއް ހޯދުމަށް، އެބަޔަކު މަންފާތަކެއް ހޯދުމަށް ކުރާ ކަމެއް. އެހެންވެސް މައިގަނޑު ގޮތެއްގަ ރައްޔިތުންނަށް މި ދައްކާ އެކައްޗެއްގެ ގޮތުގަ މިއޮންނަނީ ހަމަ ގައިމުވެސް ސިޔާސީ ޕާޓީތަކެއް އުފައްދައިގެން ރައްޔިތުންނަށް ފައިދާތަކެއް ކޮށްދިނުމަށް ނޫނީ ރައްޔިތުންނަށް ބޭނުންވާ ކަންތައްތައް ސަރުކާރަށް ޕްރެޝަރު ކޮށްގެން ނޫނީ އެ ސަރުކާރުގަ ތިއްބަވާ ބޭފުޅުން ވެއްޖިއްޔާމު ރައްޔިތުންނަށް ލާބަވާނެ ގޮތަކަށް ކަންތައްތައް ކޮށްދިނުމަށްޓަކާ އުފައްދާފަ އޮންނަ ޕާޓީތަކެއް މި ޕާޓީ ސިސްޓަމަކީ. ހަމަ އެހެންނަމަވެސް ތި ފާހަގަކުރާ ގޮތަށް ޕާޓީތައް އުފެދުމަށް ފަހުގަ މި ޕާޓީ ތެރޭ މަސައްކަތްތަކެއް ނުފެނޭ. އެހެންނޫންތޯ؟ ދެއްތޯ؟ އެހެން ތި ފާހަގަކުރައްވަނީ. އެހެންނަމަވެސް އަޅުމެންނަށް އާދެ ކުރާ މަސައްކަތްތަކަށް ވުރެ ބޮޑަށް މި ފާހަގަ ކުރެވެނީ އެކަލަ ޕާޓީއަށް މެމްބަރުން އިތުރު ކުރުމާއި، ޕާޓީއަށް މެމްބަރުން އިތުރު ކުރާ ކަމުގަ ވާނަމަ އިލެކްޝަން ކޮމިޝަނުން ލިބޭ އެއްޗެއް އެބަ ބޮޑުވޭ. ހަމަ ބޮޑަށް އެ ކުރާ މަސައްކަތްތަކުގެ ތެރޭގަ އަޅުމެންނަށް ތި ފާހަގަ ކުރައްވާ ގޮތަށް މި ފާހަގަ ކުރެވެނީ ކޮންމެ ޕާޓީއެއް އެކަމުގަ ވީނަމަވެސް، އަދި އެމްޑީޕީ ކަމުގަ ވީނަމަވެސް، ޕީޕީއެމް ކަމުގަ ވީނަމަވެސް، އެމްޑީޕީއާ ޕީޕީއެމްއާ އަޅުގަނޑު އެންމެ ބޮޑަށް މި ފާހަގަ ކުރަނީ، އެމްޑީޕީއާ ޕީޕީއެމްއަކީ މިވަގުތު ރާއްޖޭގައި އެންމެ ގިނަ މެމްބަރުން ތިބި ޕާޓީ. މި ދެ ޕާޓީގެ މަސައްކަތްތަކަށް ބަލާލާއިރުގަވެސް ހަމަ އެންމެ ބޮޑަށް ތި ފާހަގަ ކުރެއްވި ގޮތަށް އެކަލަ ރައްޔިތުންނަށް ލާބަވާނެ ފަދަ ގޮތަކަށް މަސައްކަތް ކުރަމުން ދާތަނެއް ނުފެނޭ. އެ ބައެއްގެ ސިޔާސީ މަންފާ ހާސިލް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަމުން ދާތަނެއް މި ފެންނަނީ. އެހެންވީމަ، ދެން އަޅުމެންނަށް އެންމެ ބޮޑަށް ސިޔާސީ ޕާޓީ ތެރެއިން ކުރާ އެއްކަމެއްގެ ގޮތުގަ މި އޮންނަނީ ސިޔާސީ ޕާޓީއަށް މީހުން ވެއްދުމުގެ މަސައްކަތް. ކޮންމެވެސް މި ފަލްސަފާއެއް ދައްކައިގެން ނޫނީ، ކޮންމެވެސް ވާހަކަތަކެއް ދައްކައިގެން ޕާޓީއަށް މީހުން އިތުރުކުރުމުގެ މަސައްކަތަކީ މި ޕާޓީ އުފެދުނުއްސުރެ އަދި މިހާތަނަށް މިހާރުވެސް ކުރަމުންދާ މަސައްކަތެއް. އެންމެ ފަހުން ޕީޕީއެމްގެ ފަރާތުން މި ޕާޓީއަށް އަނެއްކާވެސް 10,000 މެމްބަރުން އިތުރުކުރުމުގެ މަސައްކަތެއް ފަށައި ދެން 2023 ވަނަ އަހަރު މިއޮތީވެސް ހަމަ ޕާޓީއަށް މެމްބަރުން ގިނަވި ވަރަކަށް ޕާޓީއަށް ވަންނަ އެއްޗެއް އެބަ އިތުރުވެގެން ދޭ. ހަމަ ރިޔާސީ އިންތިހާބަކަށް ތައްޔާރުވަމުން ދާއިރުގަ ކެމްޕޭންގެ ކަންތައްތަކަށް ވެސް ފައިސާއާ މި އެއްޗިހި ލިބުމުގަ ޕާޓީގެ މެމްބަރުން ތިބޭ ވަރެއްގެ މައްޗަށް އެބަ ރިއާޔަތްވޭ. އެހެންވީމަ މި ހުރިހާ ސަބަބަކަށްޓަކާ އެބަ ބޭނުންވޭ ކޮންމެ ޕާޓީއަކުން ވެސް އެ ޕާޓީގަ ތިބެނީ ރާއްޖޭގަ ތިބޭ ސިޔާސީ ޕާޓީތަކުގެ ތެރެއިން އެންމެ މަތީ އަދަދަކަށް މެމްބަރުން ތިބޭ ޕާޓީގެ ގޮތުގަ އޮންނަ. އެއް ސަބަބަކީ އަނެއް މި ވަންނަ އެއްޗެއް އިތުރުކުރުން. އަނެއް ސަބަބަކީ އެ ރައްޔިތުންނަށް ދައްކާ އެއްޗެއްގެ ގޮތުގަ ތިމަންނަމެން ޕާޓީއަކީ އެންމެ މެމްބަރުން ގިނަ ޕާޓީގެ ގޮތުގަ އެ ނަން ބޭއްވުން. އެހެންވީމަ މިފަދަ ކަންތައްތަކެއް އެހެން ނޫންތޯ އަޅުމެންނަށް މި ފެންނަނީ ސިޔާސީ ޕާޓީގެ ތެރެއިން. އެހެންނަމަވެސް މަޤްޞަދު، އަސްލު މަޤްޞަދު މި އޮންނަނީ އޮޅިފައި. ދެން ޕާޓީ ތެރެއިން އެބޭފުޅުން ބޭނުންވާ ސިޔާސީ މަޤްޞަދުތަކެއް ހާސިލް ނުކުރެވުނީމަ ވާ ކަންތައްތަކެއްގަ ވާހަކަ މިއަދު އަޅުމެން މި ދައްކަން ޖެހެނީ އެ އާ ޕާޓީތަކެއް އުފެދުން. މި ޕާޓީތަކުގެ ތެރޭގަ އިނގޭތޯ މި ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މި އަޅުގަނޑު ތެރޭގަ އެބަ ތިއްބެވި މިހާރު ރަޖިސްޓަރ ކޮށްފަ އަދި ހިނގަމުންދާ ޕާޓީތަކުގެ ތެރޭގަ އެބަ ތިއްބެވި ހާއްސަ ގޮތެއްގަ އިންތިހާބެއް، ކޮންމެ އިންތިހާބަކާ ކައިރި ވީމަ ނޫނީ ހަމަ އެ ޕާޓީއަކީ އެއީ އޮންނަ ޕާޓީއެއްކަން ވެސް ނޭނގޭ ވަރުގެ ޕާޓީތަކެއް. ވަރަށް ގިނަ ޕާޓީތަކެއް އެބަހުރޭ އޭގެ. ދެން އެހެންނަމަވެސް މީގަ މި އަޅުގަނޑު އެބަ ޖެހޭ ނޫންތޯ މި ވާހަކަ ދައްކާލަން ޕާޓީތަކުގެ ފަރާތުން ލީޑަރުން ބިނާކުރުމަށް ކުރަނީ ކޮން މަސައްކަތެއް؟ ޕާޓީތައް ރެޕްރެޒެންޓް ކުރާ ނުވަތަ ޕާޓީތަކުގެ ފަރާތުން އިލެކްޝަން ނުވަތަ އިންތިހާބުތަކުގަ ވާދަކުރައްވާ ބޭފުޅުންތައް މި ތިއްބެވެނީ. އިނގޭތޯ؟ އެއީ ލޯކަލް ކައުންސިލް އިންތިހާބު ކަމަށް ބެލިޔަސް ވެސް އަދި މި އެންމެ ފަހުން ބޭއްވުނު މި އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ އިންތިހާބުގެ ވެސް މި ހަމަ ސިޔާސީ ޕާޓީތަކުގެ މެމްބަރުން ބައިވެރިވެގެން ބޭއްވުނު އިންތިހާބެއް މި އެ ވެސް އިނގޭތޯ. ލޯކަލް ކައުންސިލް އިންތިހާބަކީ ހަމަ އެގޮތަށް އަދި ރައްޔިތުން މަޖިލީސް އިންތިހާބުން ފެށިގެން ގޮސް ރިޔާސީ އިންތިހާބާ ހަމަޔަށް ވެސް އިނގޭތޯ. އެހެންނަމަވެސް މި އިންތިހާބުތަކުގަ ބައިވެރިވާ ބޭފުޅުން މި ޕާޓީތައް ރެޕްރެޒެންޓް ކުރާއިރުގެ އެބޭފުޅުންގެ ގާބިލުކަން އެބޭފުޅުން އަދާކުރާ މަގާމަކާ ދޭތެރޭ ނުވަތަ މަގާމާ މެދު ހުރި ކިހާ މިންވަރަކަށްތޯ ބަލާ ދިރާސާކޮށް، އެފަދަ މަގާމްތަކަށް އެކަށީގެންވާ ބޭފުޅުން ތައްޔާރުކޮށް ތަމްރީނު ކުރުމަކީ ހަގީގަތުގަ ޕާޓީތަކުން ކުރައްވަން ޖެހޭނެ ކަމެއް ނޫންތޯ؟ އެހެންނަމަވެސް މިއަދާ ހަމަޔަށް އަޅުގަނޑުމެންނަށް މި އެކަށީގެންވާ ގޮތެއްގަ މި މަސައްކަތްތައް ކުރެވުނު ތަނެއް ނުފެނޭ. އެހެންނަމަވެސް ޕީޕީއެމް އަދި އެމްޑީޕީގެ ފަރާތުން ކޮންމެސް މިންވަރަކަށް އަޅުގަނޑުމެންނަށް މި ފާއިތުވެގެން ދިޔަ ދުވަސްތަކުގެ ތެރޭގަ މި ލީޑަރުން ބިނާކުރުމުގެ މަސައްކަތްތަކެއް ފެނިގެންދޭ. އަޅުގަނޑު ބޭނުންވަނީ މި ދިވެހި ރައްޔިތުން ހަގީގަތުގަސް ބޭނުންވަނީ އެދެވޭ ގޮތެއްގަ ކޮންޓިނިއުއަސްކޮށް މިކަހަލަ މަސައްކަތްތަކެއް ކޮށް އަޅުމެންގެ ފަރާތުން މި، މާފުކުރައްވާތި، ޕާޓީތަކުގެ ފަރާތުން އިންތިހާބުތަކުގަ ވާދަކުރާ މީހުންނަކީ މީ ގާބިލު ކެރޭ އަދި އެކަމަށް ކުޅަދާނަ މީހެއްކަމުގަ ވެގެން ދިޔުން. އެހެންނޫންތޯ؟ އޭގެ ސަބަބުން އަޅުމެންނަށް ކުރާނެ މަންފާތައް ވެސް ހަމަ ގިނަގުނަ ވާނެ ނޫންތޯ؟ އާދެ، ތިހެން ފާހަގަކުރީމަ ދެން އަޅުގަނޑަށް މި ފާހަގަކުރެވެނީ މި ހަމަ ވަރަށް ބޮޑު ހަގީގަތެއްގެ ވާހަކަ. އެހެންނަމަވެސް ވަރަށް ގިނަ ބަޔަކު ނުދައްކާ ވާހަކައެއް ކަންނޭނގެ ތި ފާހަގަކުރޭ. ސިޔާސީ ޕާޓީތަކުން މި މީހުން ބިނާކުރުމަށްޓަކާ ކުރާ މަސައްކަތުގެ ފެންވަރު ދައްކަން އަންނަދޯ. މި އަޅުމެންނަށް ތި ފާހަގަ ކުރި ގޮތަށް ކޮންމެ ރިޔާސީ އިންތިޚާބަކާ ދިމާކޮށް ހަމައެކަނި އޮންނަ ޕާޓީގެ ގޮތަށް އެ ޕާޓީ ސިފަވާ ޕާޓީތައް އެބަ ހުއްޓޭ. އޭގެ ތެރެއިން ހަމަ އަޅުން ނަން ކިޔާފަ މި ފާހަގަކޮށްލާކަމުގަ ވާނަމަ ޖުމްހޫރީ ޕާޓީ ފާހަގަ ކުރެވެން. މި އެންމެ ހުރިހާ ބޭފުޅުން ވެސް ދައްކާ އެއް ވާހަކައެއް ކަންނޭނގެ، އަލަށް ދެކެވޭ ވާހަކައެއް ވެސް ނޫން. މި ޖުމްހޫރީ ޕާޓީއަކީ ކޮންމެ ރިޔާސީ އިންތިޚާބެއް އައިސްޔާ ވަރަށް ގިނަ ކެމްޕޭންތަކާ ވަރަށް ގިނަ ހަރަދު އެ ޕާޓީއަކުން ދާ ޕާޓީއެއް. އަޅުގަނޑުމެންނަށް މި ޖުމްހޫރީ ޕާޓީ ހާއްސަކޮށް މި ދިވެހިންގެ ތެރޭގަ ލޭބަލް ވެފަ ވެސް މި އޮންނަނީ ކެމްޕޭނަކަށްޓަކާ ނޫނިޔާ މި ސަރުކާރަށް ރިޔާސީ އިންތިހާބުގަ މި ވާދަކޮށްގެން ރައީސަކަށް މީހަކު ހޮވުމަށްޓަކާ އެންމެ ބޮޑެތި މި މަސައްކަތްތަކަށް ކުރާ ޕާޓީއަކީ ޖުމްހޫރީ ޕާޓީ. އެހެންނަމަވެސް ދެން މި ހޮވުމަށް ފަހުގަ ތި ފާހަގަކުރައްވާ ގޮތަށް ނުފެނޭ ނޫންތޯ އެ ޕާޓީގެ މަސައްކަތްތަކެއް. އެހެންނަމަވެސް މި ދެން ވަރަށް ގިނަ ބައެއްގެ ތާއީދު އޮންނަކަން ވެސް ފާހަގަކުރޭ. ކެމްޕޭން ތެރެއިން އެބަ ފާހަގަކުރޭ މި ޕާޓީއަށް ވެސް ވަރަށް ގިނަ މީހުންގެ ތާއީދު އެބަ ހުއްޓޭ. ކެމްޕޭންތައް މި ޖައްސާ ގޮތްގޮތަށް ކެމްޕޭންތަކުގަ ރަށްރަށަށް މި ދާ އިރުގަ އަޅުމެން އެބަ ފާހަގަ ކުރެވޭ އެކަންކަން. އެހެންނަމަވެސް ހަމަ ރިޔާސީ އިންތިހާބު ނިމުމާއެކުގަ އޭތި އެބަ މަޑުވެގެންދޭ. އޭގެ ސަބަބުން ރައްޔިތުންނަށް މި ސިފަވާ އެއްޗަކީ މި ޖުމްހޫރީ ޕާޓީއަކީ ނޫނީ ދެން ހުރި މި ކުދި ކުދި ޕާޓީތަކަކީ މި ހަމައެކަނި ރިޔާސީ އިންތިހާބަކަށް ޓަކާ ތައްޔާރުކޮށްފަ ހުންނަ ޕާޓީތަކެއްގެ ގޮތުގަ، މި ކޮންމެ ބޭފުޅަކު ވެރިކަމަށް އަންނަން ބޭނުން ކުރާ ފާލަމެއްގެ ގޮތުގަ ފާހަގަ ކުރެވޭ ޕާޓީއެއް ޖުމްހޫރީ ޕާޓީއަކީ. އެއީ ކޮންމެ ފަހަރަކު ކޯލިޝަނެއް ހަދާފި ކަމުގަ ވާނަމަ، ޖުމްހޫރީ ޕާޓީ އެތާ ހުންނާނެ. ރައީސް ޔާމީންގެ ވެރިކަމުގަ، މި ރައީސް ޔާމީން 2018 ވަނަ އަހަރުގަ ރައީސް ޔާމީން ވެރިކަމަށް ގެންނަން ވެސް މަސައްކަތްތަކެއް ކުރި. 2018 ވަނަ އަހަރެއް ނޫން، މާފުކުރައްވާ، 2013 ވަނަ އަހަރު ނޫންތޯ. ދެން އެއަށްފަހުގަ 2018 ވަނަ އަހަރު އަނެއްކާވެސް ރައީސް ޔާމީންގެ ވެރިކަން މި ހިނގާ ގޮތް ހިތްހަމަ ނުޖެހިގެން ކޯލިޝަން ހެދި އެމްޑީޕީއާއެކުގަ. އެއީ މިހާތަނަށް ރާއްޖޭގަ ފެނުނު އެންމެ ބޮޑު ކޯލިޝަނެއް ހެދުނު އެއް ފަހަރަކީ. ކޯލިޝަންގެ މަސައްކަތްތަކެއް އެންމެ ބޮޑުކޮށް ފެނިގެން ދިޔަ. އޭގަ ހަމަގައިމުވެސް އެމްއާރްއެމް ވެސް ބައިވެރިވެ، އެމްޑީޕީ ބައިވެރިވެ، ޖުމްހޫރީ ޕާޓީ ބައިވެރިވެ، އަދާލަތު ޕާޓީ ބައިވެރިވެ، މި ހުރިހާ ޕާޓީތަކެއް ބައިވެރިވިއިރު އެންމެ ބޮޑު މަސައްކަތެއް، އެންމެ ގިނަ މަސައްކަތްތަކެއް، އެންމެ ގިނަ ހަރަދު ކުރި ޕާޓީގެ ގޮތުގަ ހަމަ ގައިމުވެސް ޖުމްހޫރީ ޕާޓީ. މި ހަމަ ދެބަސް ނުވެވޭނެ ކަމެއް. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް އަޅުގަނޑުގެ މި މީޑިއާގަ މި ހޭދަކުރި ދުވަސްވަރުގެ ތެރޭގަ އަޅުގަނޑަށް ހަމަ ވަރަށް ގާތުން ބަލަން ލިބުނު މަންޒަރުތަކެއް މި ޖުމްހޫރީ ޕާޓީން ކުރި މަސައްކަތްތަކަކީ. ހަމަ އަޅުގަނޑަށް ހަމަ ފާހަގަ ކުރެވޭ ވަރަށް ބޮޑަށް. ހަމަ މި ޕާޓީ އޭގެ އަސްލުގެ ގޮތުގަ މި ރިޔާސީ އިންތިހާބަކަށްޓަކާ މި ކުރާ މަސައްކަތް އޭގެ އަސްލުގެ ގޮތުގަ ރިޔާސީ އިންތިހާބުގެ ފަހުން ވެސް މީހުން ބިނާ ކުރުމަށްޓަކާ ކުރެވޭ ކަމުގަ ވާނަމަ އަޅުގަނޑަށް ހީވަނީ ޕީޕީއެމްއަކާ އެއް ލެވެލްއެއްގަ ހަމަ ގައިމުވެސް. ދެން އެމްޑީޕީ ނުކިޔަމަ، އެމްޑީޕީއަކީ މިހާތަނަށް ރާއްޖޭގަ އެންމެ ގިނަ މެމްބަރުން ގިނަ އެއް ޕާޓީ. އެހެންނަމަވެސް ޕީޕީއެމްއަކާ އެއް ލެވެލްއެއްގަ ހިފަހައްޓާލެވޭނެ ޕާޓީގެ ގޮތުގަ އެބަ ފާހަގަ ކުރެވޭ ޖުމްހޫރީ ޕާޓީ. އެހެންނަމަވެސް ތި ފާހަގަ ކުރާ ގޮތަށް އެކަހަލަ މަސައްކަތްތަކެއް ނުފެނޭ. ދެން އަދި ޕީޕީއެމުން ވެސް މީހުން ބިނާ ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ނުކުރާ ވާހަކައެއް ނޫން. އަޅުގަނޑު އެއްޗާ ދެބަސްވަނީ. އެހެންނަމަވެސް ދެބަސްވެވޭ ތަންކޮޅެއް އެބަ ބޮޑަށް މީހުން ބިނާ ކުރުމަށް ވުރެ ބޮޑަށް އެމްޑީޕީ ވެސް އަދި ޕީޕީއެމް ވެސް މި ކުރާ މަސައްކަތަކީ މިސާލަކަށް ސަރުކާރަށް މީހަކު، ސަރުކާރަށް އިދިކޮޅު، އެމީހުންނާ އިދިކޮޅުވާ ބަޔަކު އައިސް ކަމުގަ ވާނަމަ އިދިކޮޅު އެ ހުންނަ ފޯލްޓްތައް ދެއްކުން އެހެން ނޫންތޯ. ދެން އިދިކޮޅުގެ މަސައްކަތަކީ ވެސް އެއީ، މިހާރު މި ހާލަތަށް ބަލާއިރު އެ މަސައްކަތް ނުފެންނަ އެއް ސަބަބަކީ ކޮވިޑް 19ގެ ހާލަތާ ގުޅިގެން އަޅުގަނޑަށް ފެނުނު ސިޔާސީ މަގްސަދަކަށްޓަކާ ކަމަށް ބައެއް ބޭފުޅުން ސިފަކުރާ މި ކަންތައްތަކެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަވަނީ. މި ކޮވިޑް 19ގެ ހާލަތުގަ މި ރައީސް ޔާމީން މި މިނިވަން ކުރުމަށްޓަކާ ވެސް މަސައްކަތްތަކެއް ކުރި، ހިޔާ ފްލެޓްތަކުގެ މައްސަލާގަ ކަމަށް ބުނެ މަގުމަތީގެ މުޒާހަރާތަކެއް ކުރި، މި އިލެކްޝަން ކޮމިޝަނުން ޖޫރިމަނާ ކުރާ ހިސާބަށް ވެސް ހަމަ މަގުމަތިން ވެސް މަސައްކަތްތަކެއް ކުރިއޭ ކޮވިޑް 19ގެ ހާލަތުގަ ވެސް. މިކަހަލަ މަސައްކަތްތަކެއް ކުރާތަން ދެން މިހާރު މި މަސައްކަތްތައް އަޅުގަނޑަށް ނުފެންނަ އެއް ސަބަބެއްގެ ގޮތުގަ މި ފާހަގަ ކުރެވެނީ މި ބުނާ ގޮތަށް ކޮވިޑް 19ގެ ހާލަތު ދެ ޕާޓީން ވެސް. އެހެންނަމަވެސް މިހާރު މި ހާލަތަށް ބަލާއިރު އަޅުގަނޑަށް ހަމަ ކަށަވަރުކޮށް ދަންނަވަން އިނގޭ މާދަމާ ވެސް ކޮވިޑް 19ގެ ހާލަތު އަޅުމެންގެ ތެރެއިން ގޮސްފިނަމަ ނޫނީ މިއަށްވުރެ ފަސޭހަ ގޮތެއް އަޅުމެންނަށް މެދުވެރި ވެއްޖެނަމަ، އެމްޑީޕީ މަގުމައްޗަށް ނިކުންނާނެ މި ދަނޑިވަޅުގަ. އެއީ އެމްޑީޕީއަކީ މިފަދަ ކަންތައްތަކުގަ އެންމެ ބޮޑަށް މި ސިޔާސީ ހަރަކާތް ހިންގާ އެއް ޕާޓީ. މިހާރު އެމްޑީޕީ ތެރޭގަ މި އުފެދިފައި ލޮޅުންތަކާ މި އުފެދިފައި ހިޔާލު ތަފާތުވުންތަކުގެ އަލީގަ ބަލާކަމުގަ ވާނަމަ އަޅުމެންނަށް މި ފާހަގަ ކުރެވޭ. މި ކޮވިޑް 19ގެ ހާލަތު ނެތްނަމަ މީ އެމްޑީޕީ މަގުމައްޗަށް ނިކުންނާނެ ދަނޑިވަޅެކޭ. އަދި ރައީސް ނަޝީދު މިވަގުތު ހުންނެވި ހާލަތަށް ރިއާޔަތްކޮށް އަޅުން މި ދަންނަވަނީ. ދެން މި އަޅުމެންގެ މިރޭގެ މި ހަބަރު މި ރައްދުވާ ފަރާތް މި ކަމާލުއްދީން އިނގޭތޯ. ކަމާލުއްދީނަކީ މި ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ، ޑީއާރްޕީގަ އުޅުއްވި ބޭފުޅެއް، އޭގެ ފަހުން ޖުމްހޫރީ ޕާޓީގަ އުޅުއްވި ބޭފުޅެއް، އަދި އޭގެ ފަހުން އެމްއާރްއެމްއާ ގުޅިވަޑައިގެންފަ އޭގެ އެންމެ އާޚިރު ނަތީޖާއަކަށް ވެގެން މިދިޔަ އަމިއްލަފުޅު ޕާޓީއެއް އުފައްދަން މަސައްކަތް ކުރެއްވިތަން. މި ކޮންމެ ފަހަރަކު މި ދިމާވާ މައްސަލައަކީ ޕާޓީގެ ތެރޭގަ، ޕާޓީގެ ލީޑަޝިޕާ އެއްކޮށް ނުވަތަ ލީޑަޝިޕްގަ ތިއްބެވި ބޭފުޅުންނާ އެ ބޭފުޅާގެ ވިސްނުމާ ހިޔާލު ތަފާތުވެ، އަދި މި އަމިއްލަފުޅު ވިސްނުމާ ޕާޓީގެ ފިކުރާ ތަފާތުވެ، މި ގައުމަށްޓަކާ ހިދުމަތް ކުރުން ނުވަތަ މި އިޚްލާޞްތެރިކަމާއެކު ހިދުމަތް ކުރުން މީ އަޅުމެންނަށް މި ހަމައެކަނި ކަމާލުއްދީނަށް ވާހަކައެއް ނޫން އިނގޭތޯ. އެހެންނަމަވެސް މިހާތަނަށް ޕާޓީތައް އުފެއްދެވި ގިނަ ބޭބޭފުޅުންގެ ހިޔާލުތަކާ ވާހަކަފުޅުތައް ހުރީ މި. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން މިއުޅޭ ތަންކޮޅަކީ މި ޕާޓީތަކުގެ ތެރެއިން ބޭބޭފުޅުން ވަކިވެވަޑައިގެން އަމިއްލަފުޅު ޕާޓީ ހެއްދެވުމުގެ މަސައްކަތް ކުރުމުގެ އިތުރަށް އިނގޭތޯ އަޅުގަނޑު މި ވާހަކަތައް އަޅުމެންގެ މި ދެތިން ހަތަރު ޕްރޮގްރާމެއްގަސް ދެއްކިއްޖެ އިނގޭތޯ. ދެން އަޅުގަނޑު ހިޔާލު މި ޕާޓީތަކުގެ އެތެރެއިން އެ މައްސަލައެއް ހުރެއްޖެ ކަމަށް ނުވަތަ މައްސަލައެއް ހުންނަކަން ފާހަގަކުރެވޭ ކަންތައްތައް ވަކިން ފާހަގަކޮށް، އެ ކަންތައްތައް އިސްލާހު ކުރަން މަސައްކަތްކޮށް، އަދި އެ އިސްލާހު ކޮށް ސޮލިއުޝަންސްތައް ގެނެސް ޕާޓީތަކުގެ ތެރެއިން އާ ފަރާތްތަކަށް ނުވަތަ މި މައްސަލަތައް ހައްލުކުރަން ނިކުންނަ ފަރާތްތަކަށް ޕާޓީތަކުގެ ތެރޭގަ އިސް މި ރޯލްތަކެއް ދީ، މި މަސައްކަތްތަކެއް ކުރެވޭނަމަ އަޅުމެންނަށް އަސްލު މި ފެންނަ މަންޒަރުތައް މިހާ ބޮޑަކަށް ނުވެ ފެންނާނެ. އާ ޕާޓީތައް ވުޖޫދަށް އައުމުގެ ފުރުސަތު އެހާ ބޮޑަކަށް ނޯންނާނެ. އެހެން ނޫންތޯ؟ ނޫން، މިސާލަކަށް، އަނެއް މި މަސައްކަތްތަކެއް ކުރެވޭނަމަ ޕާޓީގަ ހަރުލާ މީހުންގެ އަދަދު އިތުރުވެދާނެ. އަޅުގަނޑަށް ތީތިގަ ގަބޫލު ނުކުރެވޭ ހިސާބަކީ، މިސާލަކަށް ރިޔާޒްމެންނަށް ކޯޗެއް ޕާޓީ ތެރެއިން ނުލިބިގެންތޯ ރިޔާޒްމެން މިއަދު ނިކަތި އާ ޕާޓީ އުފައްދަން މި ޖެހުނީ. ނާޒިމްމެން ފަދަ ބޭފުޅުން މަޝްހޫރު، ސިޔާސީ ދާއިރާގަ މަޝްހޫރު ނަންތަކެއް މި. ކޮންމެ ބޭފުޅަކަށް ކޯޗެއް ނުލިބިގެންތޯ، ކޮން މަގާމެއް ނުލިބިގެންތޯ އެންމެ ބޮޑަށް ޖުމްހޫރީ ޕާޓީގެ ވެސް މަސައްކަތްތަކުގެ އެންމެ ގިނަ މަސައްކަތްތަކެއް ކުރެއްވި އެއްބޭފުޅަކީ ރިޔާޒްގެ ގޮތުގަ ފާހަގަކުރެވެނީ، މި އެމްޑީޕީ ވެރިކަމަށް ގެނައުމަށްޓަކާ ވެސް ބުރަ މަސައްކަތްތަކެއް ކުރެއްވި އެއްބޭފުޅެއް. އޭރު އެ މަސައްކަތްތައް ކުރެއްވިއިރު ހަމަގައިމުވެސް ރިޔާޒް ހުންނެވީ ޖުމްހޫރީ ޕާޓީގެ ފްރޮންޓް ލައިންގަ. އެ މަގާމުގެ ގޮތުން އަދި ކޮންމެ ތާކު ހުންނެވި ކަމުގަ ވީނަމަވެސް ރިޕްރެޒެންޓް ކުރާ ބައިގަ އެމަނިކުފާނު އެބަ ހިމެނިވަޑައިގަންނަވާ. ކޮބާތޯއޭ އެ ބޭފުޅާ މިއަދު މި ޖުމްހޫރީ ޕާޓީ ކަމު ނުގޮސްގެން ޖުމްހޫރީ ޕާޓީ ދޫކޮށްލާފަ އަމިއްލަ ފުޅަށް އިތުރު ޕާޓީއެއް އުފެއްދުމަށްޓަކާ އެ ވާހަކަ ނޫންތަ ފާތުން އަޅުމެންނަށް މި ފުރަތަމަ ފަށައިގެން މި ފާހަގަކޮށްދެވުނީ ހަރަކާތްތައް ޕާޓީގެ ގޮތުގަ ހަރަކާތްތެރިވާ މިންވަރު އަޅުމެންނަށް ފެންނަލެއް މަދޭ. އިނގޭތޯ؟ ފެންނަލެއް މަދޭ މިދެންނެވީ، މި މާފުކުރައްވާތި، ޖުމްހޫރީ ޕާޓީގެ މެމްބަރުންތަކެއް އެބަ ތިއްބެވި. ރައްޔިތުން މަޖިލީހުގެ ވެސް އެބަ ތިއްބެވި. މި އަދި މި ސަރުކާރުގެ ވުޒާރާތަކުގެ ވެސް އެބަ ތިއްބެވި. އިނގޭތޯ؟ އެހެންނަމަވެސް، ސިޔާސީ ޕާޓީއެއްގެ ފަރާތުން ހަރަކާތްތެރިވާން ޖެހޭ މިންވަރާ ގާތަށް ވެސް ޖުމްހޫރީ ޕާޓީ ހަރަކާތްތެރިވާތަން އަޅުމެންނަކަށް ނުވެ ފެނޭ. މިހެން މިދެންނެވީ މި އެންމެ ކުޑަމިނުން އިނގޭތޯ މީޑިއާތަކުގެ ޚަބަރަކަށް ޖުމްހޫރީ ޕާޓީގެ މިވަނީ އެކްޓިވިޓީއެއް ނުވަތަ މިވަނީ ކަންތައްތަކެއް ކުރެވުނީ، މި އެންމެ ފަހުން ކުރެވުނީ ކޮން ތާރީހެއްގަތޯ އަޅުމެންނަށް މި ބަލާލާ ކަމަށް ވެއްޖެއްޔާ ވަރަށް ދުރު ތާރީހެއް ދެންނެވޭނެ. އެހެން ނޫންތޯ؟ އެހެން މިކަހަލަ ކަންތައްތަކާ ހުރެ ހިތްހަމަނުޖެހުންތަކެއް ހުރުމަކީ ހަމަ އެކަށީގެންވާ ކަމެކޭ އިނގޭތޯ. އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާނީ، މި އަކްރަމް ކަމާލުއްދީން ވެސް ޕާޓީ އުފައްދަން މަސައްކަތް މި ކުރެއްވީ. އަޅުގަނޑަށް ފެނިގެން ދިޔަ އެމްއާރްއެމްގެ ފަރާތުން ވެސް މި ކޮންމެސް ވަރަކަށް ހަރަކާތްތެރިވާން އުޅުނު. އެހެންނަމަވެސް ވަރަށް ދަށްކޮށް މި އަދި ދެން ވެދާނެ އިނގޭތޯ މި ކޮވިޑް 19އާ ގުޅިގެން. އާދެ. އޮންލައިން ޕްލެޓްފޯމްތަކުގަ ފެނުނު. އެހެންނަމަވެސް މި އަޅުން ދަންނަވާނީ ނިސްބަތުން އިނގޭތޯ ރައީސް އަލްއުސްތާޛް މައުމޫން އަބްދުލް ގައްޔޫމްގެ ލީޑަޝިޕްގެ ދަށުން ހިންގަވާ ޕާޓީއަކަށް ވެ، މި އެގޮތުގަ އޮވެމެ، ނިސްބަތުން އެ ޕާޓީގެ ފަރާތުން ވެސް މި ހިންގުނު ހަރަކާތްތައް ދަށޭ އަދި ކުރެވުނު މަސައްކަތްތައް ވެސް ދަށޭ. ނަތީޖާއަކަށް ވެގެން ދިޔައީ ނިމިގެން ދިޔަ އިންތިހާބުތަކުގެ ތެރޭގަ އެމްއާރްއެމް އެކަށީގެންވާ މިންވަރުގެ ތާއީދެއް އަސްލު ރައްޔިތުންގެ ފަރާތުން ނުލިބުން. އިނގޭތޯ؟ އާދެ، ދެން އޭގަ އެބައިން އެހެން ގޮތެއް ވެސް އިނގޭތޯ. އެއީ މިސާލަކަށް މި އެމްއާރްއެމްއަކީ ޕާޓީއެއް ފަޅައިގެން ގޮސް އުފެދިފަ އޮތް ޕާޓީއެއް. އެހެންވީމަ ދެން އެގޮތުން އުފެދޭ ޕާޓީތަކުގެ ހަރަކާތްތައް އަޅުމެންނަކަށް އެހާ ބޮޑަކަށް ނުފެނޭ. މި ޕާޓީތަކުގެ މަސައްކަތްތައް ވެސް ވަރަށް ލުއިކޮށް މި ފެންނަނީ. އެއްވެސް ރާއްޖޭގަ މިހާތަނަށް ސިޔާސީ މަޝްރަހަށް ބަލާއިރުގަ ނެތޭ ތާރީޚުގަ ވެސް ފެނިފަ ޕާޓީގެ ދެމެދުގަ އުފެދޭ ކޯޅުންތަކުގެ ސަބަބުން މި އިތުރަށް މި ފަޅައިގެން އަންނަ ޕާޓީ، އާ ޕާޓީއަށް ލިބޭ ތާއީދު ރައްޔިތުންގެ މެދުގަ ކުޑަކަން ހަމަ ނެތޭ ތާރީޚުގަ ވެސް ފެނިފަ އެހާ ގިނަ މަސައްކަތްތަކެއް އެ ޕާޓީތަކަށް ކުރާ. އަދި ތާއީދު އެވަރަށް ނުވެސް ލިބޭނެ. އެމްއާރްއެމްއަށް ބަލާކަމުގަ ވާނަމަ މިހާރު ރާއްޖޭގައި އެންމެ ސިޔާސީ ގޮތުން އެންމެ ހަރަކާތް މަދު އަދި އެންމެ މެމްބަރުން މަދު ޕާޓީގެ ގޮތުގަ އެ ޕާޓީ ހިމެނޭ. ހަމަ މިގޮތުން ބަލާކަމުގަ ވާނަމަ ހަރަކާތްތަކެއް ކުރަން ބަލާއިރު އެ ފޯރިއެއް ނުހުރުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް ނަމަވެސް، މި ފާހަގަކުރާ ގޮތަށް ޖުމްހޫރީ ޕާޓީއަކީ އަދި ކޮންމެ ގޮތަކުން މެމްބަރުން އިތުރުވެފަ ހުރި ޕާޓީއެއް ކަމުގަ ވީނަމަވެސް އަދި ޖުމްހޫރީ ޕާޓީއަކީ ހަމަ ގައިމުވެސް ހަރަކާތްތަކެއް ހިންގޭނެ ޕާޓީއެއް. އެހެންނަމަވެސް، ތި ފާހަގަކުރަން އަޅުގަނޑަށް ހީވަނީ ރިޔާޒް ވަކިވުމުގަ ރިޔާޒަކީ 2018 ވަނަ އަހަރު ރައީސް ޔާމީންގެ ވެރިކަމުން، މި އެމްޑީޕީގެ ވެރިކަމަށް ގެނައުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތްތަކެއް ކުރެއްވި، އެ ޖޯޝްގަ މަސައްކަތް ކުރެއްވި ބޭފުޅެއް ކަމަށް، ޕާޓީގެ ފަރާތުން، ކޯލިޝަންގެ ފަރާތުން ސަރުކާރަށް އައުމަށް ފަހުގަ އެ ފޯރި ނެތިގެން ދިޔުން އެއީ އެމަނިކުފާނަށް ގަބޫލު ކުރަން ދަތި ނޫނިޔާމު، މި ބަރުދާސްތު ކުރަން ދަތި ކަމެއްގެ ގޮތުގަ ފާހަގަ ކުރެވިގެން އިތުރު ޕާޓީއެއް އުފެއްދެވެނީ. އެއީ ތި މިސާލަކަށް އަޅުގަނޑަށް އެ އިތުރު ޕާޓީއެއްގަ މިއަށްވުރެ ބޮޑު ގިނަ ހަރަކާތްތަކެއް ރައްޔިތުންނަށްޓަކާ ކޮށްދެވިދާނެ އެ ކަމަށް ގަބޫލުކޮށްގެން. މިސާލަކަށް ޖުމްހޫރީ ޕާޓީން ވަކިވިއިރުގަ ސިޓީގަވެސް ފާހަގަކޮށްފަ އޮތީ އެކަން. އެހެން ނޫންތޯ؟ އަނެއް މި ސިޔާސީ ޕާޓީއެއްގަ މި ގިނަ މަސައްކަތްތަކެއް ކޮށްދެއްވަން ބޭނުންފުޅުވާ ކަމަށް އެފަދަ ގޮތަކަށް ފާހަގަކޮށްފަ. ތި ފާހަގަކުރާ ތަންކޮޅު އަޅުގަނޑަށްވެސް މި އެބަ ގަބޫލު ކުރެވޭ ތި ޕޮއިންޓަށް ބަލާ ކަމުގަ ވާނަމަ، މިސާލަކަށް ޖުމްހޫރީ ޕާޓީގެ މަސައްކަތްތައް މި ނެތުމާ، ލީޑަރޝިޕް ނެތުމާ، ލީޑަރ ހުންނެވި ލީޑަރުވެސްގެ މަސައްކަތްތަކެއް ވެސް ނުފެނުމާ، ސަރުކާރުގެ ތެރެއިން ވެސް ނުފެންނަނީ އެހެން ނޫންތޯ؟ އެހެންވީމަ މިފަދަ ސަބަބުތަކަށްޓަކާ ސިޔާސީ ޕާޓީތައް މިގޮތަށް އަލަށް އުފެދިގެން އައުން އެކަށީގެން ވާ ކަމެކޭ އެހެން ނޫންތޯ؟ ދެން އަނެއް އަޅުމެންނަށް މިއަދު އަޅުމެން މަންސާގަ ހަމައެކަނި މިކަމަކަށް ވެސް ނޫން ބަލާލާނީ ކީއްޔެއް، އިތުރު ކަންތައްތަކެއް ވެސް ހުރުމާއެކު މީތި އެއްކައިރި ކޮށްލާފަ އަޅުމެން ދެން ބަލާލާނީ މިއަދުގެ މި އެޗްއީއޯސީ ޕްރެސްއަށް. އެޗްއީއޯސީ ޕްރެސްގަ މި ޑޮކްޓަރ ނަޒްލާ ބައެއް ކަންތައްތައް ފާހަގަ ކުރައްވާފަ އެބަހުރި. އެގޮތުން މީގެ ތެރޭގަ މި އާއްމުންގެ ތެރޭގަ ހުރި ބައެއް އޮޅުންތަކުގެ ވާހަކަތައް އެ ސުވާލުތަކަށް ވެސް ޖަވާބު ދެއްވާފަ އެބަހުރި. ވެކްސިންއާ ބެހޭ އަޕްޑޭޓްސްތައް ވެސް ދެއްވާފަ އެބަހުރި. އެގޮތުން އަޅުމެންނަށް އެންމެ ބޮޑަށް ފާހަގަ ކުރެވުނީ މި އެޗްއީއޯސީގެ ޕްރެސްގެ ތެރެއިން ނޫން ކަމުގަ ވީނަމަވެސް ހަމަ މި ދެވުނު ބޮޑެތި ލުއިތަކަށް ފަހުގަ ވަރަށް ބޮޑަށް ސާމްޕަލް ނެގުމާ މި ކަންތައްތަކުގެ ތެރެއިން ވަރަށް ބޮޑު ތާށިތަކެއް އުޅޭކަން އަޅުމެންނަށް ފާހަގަ ކުރެވުނު. ހަމަ މިކަމާ ގުޅޭގޮތުން އޮތް ޚަބަރަކަށް އަޅުމެން ބަލާލާ ކަމުގަ ވާނަމަ، މި ވެކްސިން ޖެހުމަށްޓަކާ، ވެކްސިން ޖަހާ މީހުންނަށް މިދިން ލުއިތަކަށް ފަހުގަ ރަށްރަށަށް ދިޔުމަށްޓަކާ މީހުން ސާމްޕަލް ނެގެޓިވް ޕީސީއާރް ޓެސްޓެއް ބޭނުންވާތީ، އެ ޓެސްޓު ހަދާ މީހުންގެ އަދަދު އިތުރުވެގެން، މި ޓެސްޓުގެ ރިޒަލްޓް ލިބުމުގަ ތާށިތަކެއް އުޅޭކަން އަޅުމެންނަށް މިއަދު އެޗްޕީއޭގެ ފަރާތުން ހާމަކޮށްފަ ވަނީ. އެއާއެކުގަ މި އެޗްއީއޯސީ ޕްރެސްގަ ވެސް ހަމަ މި އެއްޗިހި ފާހަގަކޮށްފަ އެބަހުރި. ދެން ހަމަ އެގޮތަށް މި ޕްރެސްގެ ތެރޭގަ ބަލާލެވޭ އިތުރު ކަމެއްގެ ގޮތުގަ އަޅުމެންނަށް މިއޮތީ، ވަރަށް ގިނަ މީހުންނަށް ހީވާ އެއްކަމެއް މި ދެވުނު ލުއިތަކަށްފަހު މޮނިޓަރިންގެ ހާލަތުގަ އޮންނަ ރަށްރަށަށް ވެސް ވެކްސިން ޖަހައިފި ކަމުގަ ވާނަމަ ދެވޭނެ. އެހެންނަމަވެސް އޭރު އެ އިއުލާން ކުރި އިއުލާން ކުރުމުގަ ވެސް ހަމަ ވަރަށް ސާފުކޮށް ވިދާޅުވި، މި ރައީސް އޮފީހުގެ ތަރުޖަމާން މަބްރޫކް އަޒީޒް ވިދާޅުވި މޮނިޓަރިންގެ ނޯންނަ ރަށްރަށަށް ދެވޭނެ. އެހެންނަމަވެސް، ޑޮކްޓަރ ނަޒްލާ ފާހަގަކުރެއްވި މިއަދުގެ ޕްރެސް ކޮންފަރެންސްގަ މީ ވަރަށް ގިނަ އަންނަ ސުވާލެކޭ، ވަރަށް ގިނަ ކަންބޮޑުވުންތަކެއް ނޫނޭ، ވަރަށް ގިނަ އޮޅުންތަކެއް ހުރި ސުވާލެއްގެ ގޮތުގަ ފާހަގަކުރަމުން ފާހަގަކުރެއްވި މޮނިޓަރިންގ ހުންނަ ރަށްރަށަށް ދެވޭނެ. އެހެންނަމަވެސް، މި ޑޮކްޓަރ ނަޒްލާ ފާހަގަކުރެއްވި މޮނިޓަރިންގ ހުންނަ ރަށްރަށަށް މި ނުދެވޭނެ. ޒަރޫރީ ބޭނުމެއްގަ އެކަނި ކަމަށް މޮނިޓަރިންގ އޮންނަ ރަށަކަށް ނަމަ ދެވޭނެ. ހަމަ މި ހާލަތުގަ ބައެއް އުސޫލުތަކެއް އޭގެ ތެރޭގަ އެބަހުރި. ހަމަ މިކަމުގެ ބައެއް މައުލޫމާތުތައް ވެސް ދެއްވި. ދެން އަޅުމެން މި މުޅި އެއްޗަށް ބަލާލާ ޕްރެސްގަ މި ކޮވިޑް 19ގެ އެންމެ ފަހުގެ މައުލޫމާތުތަކަށް ބަލާލާ މި ތައްޔާރުކޮށްފަވާ ރިޕޯޓަކަށް ޖެހިލުމަށްފަހުގަ އަޅުމެން މި ވާހަކަތަކާގެން އިތުރަށް ކުރިއަށް ދާނެ. ހަމަ މިހާ ހިސާބަށް އަޅުމެން މި ގެނެސްދެނީ މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ފާހަގަކޮށްލެވޭ ބައެއް ހައިލައިޓްސްތައް. ރާއްޖޭގަ ވެކްސިން ޖަހަމުން އަންނަނީ އުމުރުން 18 އަހަރުން މަތީގެ މީހުންނަށް. ބުދަ ދުވަހު ކުރިއަށް ގެންދިޔަ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ އެޗްއީއޯސީގެ ތަރުޖަމާން ޑޮކްޓަރ ނަޒްލާ ރަފީޤް ވިދާޅުވީ، ރާއްޖޭގެ ވެކްސިން ޖެހޭ އާބާދީގެ 50% މީހުން ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖަހާފައިވާ ކަމަށް. ޑޮކްޓަރ ނަޒްލާ ވަނީ މިއީ ވަރަށް ބޮޑު ކާމިޔާބީއެއްގެ ގޮތުގަ ފާހަގަކޮށްފަ. ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ޑޮކްޓަރ ނަޒްލާ މުސްތަފާ ވިދާޅުވީ، އަމާޒަކީ ރާއްޖޭގެ އާބާދީގެ 60%އެއްހާ މީހުންނަށް ވެކްސިންގެ ދެ ޑޯޒް ފުރިހަމަ ކުރުން ކަމަށާ، އުމުރުން 60 އަހަރުން މަތީގެ މީހުންގެ 90% މީހުން ވެކްސިން ޖެހުން ކަމަށް. އަދި މި އަމާޒަށް ވާސިލުވުމަށް ހުރިހާ ފަރާތަކުން ވެސް މަސައްކަތް ކުރަން ޖެހޭކަން ފާހަގަކުރައްވާ، ޑޮކްޓަރ ނަޒްލާ ވިދާޅުވީ، ވެކްސިންގެ އާ ސްޓޮކް ލިބުމާއެކު މިހާރަށްވުރެ ބޮޑަށް ހުޅުވާލައިގެން ވެކްސިން ޖެހުމުގެ ހިދުމަތް މަސައްކަތް ކުރިއަށް ގެންދާނެ ކަމަށް. ކުރިއަށް އޮތް އީދު ބަންދުގަ ވެކްސިން ޖެހުމުގެ ހިދުމަތް މެދުކަނޑާލާނެ ކަން ވެސް މިއަދު ވަނީ ހާމަކޮށްފަ. ޑޮކްޓަރ ނަޒްލާ ރަފީގް ވިދާޅުވީ، ކޮވިޝީލްޑްގެ ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖެހުން ކުރިއަށް ގެންދާނީ އަންނަ ހޮނިހިރު ދުވަހާ ހަމަޔަށް ކަމަށް. އަދި އޭގެ ފަހުން އީދު ބަންދުގަ މާލެ ސަރަހައްދުގަ ހުރިހާ ވެކްސިނެއް ޖެހުން މެދުކަނޑާލާނެ ކަމަށް ނަޒްލާ ފާހަގަކުރެއްވި. ނަޒްލާ ވިދާޅުވީ، އީދު ބަންދަށްފަހު ވެކްސިން ޖަހާނެ ދުވަހެއް ފަހުން އާއްމުކުރާނެ ކަމަށާ، ވެކްސިން ޖަހަން ފަށާ ތާރީހު އިއުލާން ކުރުމުން ކޮވިޝީލްޑްގެ ދެވަނަ ޑޯޒް ޖަހަން އެޕޮއިންޓްމަންޓް ހަދަން ފެށޭނެ ކަމަށް. ނަޒްލާ އިތުރަށް ވިދާޅުވީ، މިހާރު ވެކްސިން ޖަހަމުން އަންނަނީ އެކި ވެކްސިން ސެންޓަރުތަކުން އެކި ވެކްސިން ކަމަށް. އެގޮތުން ސެނަހިޔާޔާ ޓްރީޓޮޕް ހޮސްޕިޓަލުން ޖަހަމުން ގެންދާނީ ސިނޮފާމް ވެކްސިންކަން އޭނާ ފާހަގަކުރެއްވި. ބޮޑު އީދަށް ސަރުކާރު ބަންދު ކުރުމާއެކު މި މަހުގެ 16 ވާ ހުކުރު ދުވަހުން ފެށިގެން ބަންދު ދުވަސްތަކަށްފަހު ސަރުކާރު އޮފީސްތައް ދެން ހުޅުވޭނީ އަންނަ އޮގަސްޓް މަހުގެ 1 ވަނަ ވާ އާދިއްތަ ދުވަހު. މިހާތަނަށް ރާއްޖޭގަ ވެކްސިން ދެވުނު މީހުންގެ ޖުމްލަޔަށް ބަލާލާއިރުގަ މިވަނީ ދެވަނަ ޑޯޒް ފުރިހަމަ ކުރި މީހުންގެ އަދަދު މިހާރު ވެކްސިން ޖަހަން ޖެހޭ އުމުރުފުރާގެ 18 އަހަރުން މަތީގެ މީހުންގެ ތެރެއިން 50%އަށް ވުރެ ގިނަ މީހުންނަށް މިހާރު އަޅުމެން އިއްޔެ ހަމަޔަށް މިވަނީ ދެ ޑޯޒް ޖަހާ ވެކްސިނޭޝަން ފުރިހަމަ ކުރެވިފަ. އެހެންވީމަ މީ ވަރަށް ބޮޑު އެޗީވްމަންޓެއް. ވަރަށް ގިނަ ސުވާލު ކުރެވޭ ދެއްތޯ އަނެއްކާވެސް އަނެއް ސަރޖެއް އައިސްދާނެތޯ ކީއްތޯ ކުރަނީ. ދެން ހަމަ ވަރަށް މުހިއްމު ކަމެއް އަސްލު މޮނީޓަރިން ރަނގަޅަށް ކުރުމާ ޕްލަސް އަނެއް ހާއްސަކޮށް ތަންތާގެ އިސްވެރިން އެކަން މި ގައިޑްލައިނަށް ސަމާލުކަން ދިނުން. މީގެ އިތުރުން ވަރަށް މުހިއްމު ކަމަކީ ހަމަ ވެކްސިނޭޝަން ރަނގަޅު ކުރުން. ވަރަށް އަވަހަށް އިތުރު ސްޓޮކް ލިބުނީމަ ތަންކޮޅެއް ބޮޑަށް ހަމަ ހުޅުވާލާނެ. އެހެން އަޅުގަނޑުމެންގެ އަސްލު އަމާޒަކީ މުޅި މުޖުތަމަޢުގެ ގާތްގަނޑަކަށް 60% ވަރު ހަމަ ދެ ޑޯޒް ފުރިހަމަ ކުރުން. ހާއްސަކޮށް 60 އަހަރުން މަތީގެ ގާތްގަނޑަކަށް 90% ދެ ޑޯޒް ފުރިހަމަ ކުރުން. އެހެން އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަ އެންމެން އެއްބާރުލާ މި އަމާޒާ ހިސާބަށް ދެވޭނެ. ދެން ވެކްސިން އެހާ ވަރަށް ދެވުނީމަ އެ ކަމަކީ، މާނެ ކޮންމެސް ވަރަކަށް ބަލި ފެތުރުނު ކަމުގަ ވިޔަސް، އަދި ހުރި ވޭރިއެންޓާ މިއެއްޗެހިން ދައްކާ ގޮތުގަ ހޮސްޕިޓަލައިޒޭޝަންއާ ނޫނިޔާ ބޮޑަށް ބަލިވުމުގެ ފުރުސަތު ހަމަ ވަރަށް ބޮޑަށް ކުޑަކޮށްލަދޭ. އެކަމް ވެކްސިން ދިން ކަމުގަ ވިޔަސް، އަޅުގަނޑު ބަލަންޖެހޭނެ ހާއްސަކޮށް މި ބޯޑަރ ކޮންޓްރޯލް ވަރުގަދަ ކުރުމާ ބޭރުން އިތުރު ވޭރިއެންޓް އައުން ހުއްޓުވުމާ ދެން ކޮންމެސް ވަރަކަށް މި މާސްކާ ޑިސްޓެންސިން މިކަންތައް ކުރިއަށް ގެންދިޔުން. އާދެ، ދެންމެ އަޅުމެން މި ގެނެސްދެނީ މިއަދުގެ ނޫސްވެރިންގެ ބައްދަލުވުމުގަ މި އެޗްއީއޯސީގެ ފަރާތުން ފާހަގަކޮށްފަވާ ބައެއް ކަންކަމަށް ބަލާލާ އަޅުމެން ތައްޔާރުކޮށްފަވާ ރިޕޯޓެއް. އޭގެ ތެރޭގަ އަޅުމެންނަށް ވަރަށް ބޮޑަށް މީގެ ތެރޭގަ ފާހަގަކުރެވޭނެ ކަންނޭނގެ މި ވެކްސިންގެ ކަންތައް، ރާއްޖޭގަ ވެކްސިން ޖެހުމަށް ފެށުމަށްފަހުގަ، އީދުގެ ބަންދާ ގުޅިގެން ފުރަތަމަ ފަހަރަށް ވެކްސިން ޖެހުން ހުއްޓާލުމަށް ނިންމާފަވާކަން މިއަދުގެ ޕްރެސް ކޮންފަރެންސް ތެރޭގަ އިއުލާންކޮށްފަ މިވަނީ. ހަމަ އީދު ބަންދުގެ ތެރޭގަ ވެކްސިން ނުޖަހާނެ ކަމަށް. އެހެންނަމަވެސް މިހާރު ވެކްސިން ޖަހާފަވާ ގޮތަށް ބަލާލާއިރުގަ ވެކްސިން ޖެހޭ އާބާދީގެ 50% މީހުންނަށް މިއޮތީ ވެކްސިން ޖަހާފަ. ހަމަ ގާތްގަނޑަކަށް ވަރަށް ގިނަ މީހުންނަށް މިވަގުތު ވެކްސިންގެ ކަން ޖެހިފަ މި ހުރީ. ދެން ކޮވިޑް 19އާ ގުޅިގެން މި ކޮވިޑް ދެ ޑޯޒް ފުރިހަމަކޮށްފަ ވެކްސިން ފުރިހަމަ ކޮށްފަ ހުރި ފަރާތްތަކަށް ރަށްރަށަށް ދެވޭ ގޮތަށް ހުޅުވާލުމާއެކުވެސް ގިނަ ބަޔަކު މިހާރުވެސް އަންނަނީ ވެކްސިން ޖަހަމުން. ހަމަ މި އީދު ބަންދަށް، އީދު ދެން މި ފަހަރު މިއޮތީ މި މަހުގެ 20 ވަނަ ދުވަހު ނޫންތޯ؟ ދެން މި ވެކްސިންގެ ނަންބަރުތައް އިތުރުވަމުން ދިޔުމަކީ އަޅުމެން އަސްލު ވަރަށް އުފާކުރާ ކަމެއް. އެހެންނޫންތޯ؟ މި ވެކްސިންގެ އަދަދު އިތުރުވަމުން ދާ ވަރަކަށް އަޅުމެންނަށް މި ކޮވިޑް 19އާ ގުޅިގެން އަޅާފައިވާ ފިޔަވަޅުތަކަށް ދެވޭނެ ލުއިތައް ވެސް އިތުރުވެގެން ދާނެ. އަދި މިއާއެކު އަޅުގަނޑުމެންގެ ހިތުގަ އޮންނަ ބިރުވެރިކަން މި ބަލި ފެތުރިގެން މި ގޮސްދާނެ ކަމުގެ، މި ކުއްލިއަކަށް ފެތުރިގެން ގޮސްދާނެ ކަމުގެ ބިރުވެރިކަމަށް ކޮންމެސް ވަރެއްގެ ލުޔެއް އަންނާނެ ކަމެއް މި ވެކްސިނޭޝަންގެ އަދަދުތައް އިތުރުވެގެން ދިޔުމަކީ. ދެން އެހެންނަމަވެސް މިއާއެކު ފާހަގަކޮށްލަން ބޭނުން އެއްކަމެއް މި އިނގޭތޯ އީދު ބަންދާ ދިމާކޮށް އަޅުމެންގެ ތެރެއިން ގިނަ ރައްޔިތުންތަކެއް މި އަދި ވަކިން ހާއްސަ ގޮތެއްގަ މާލޭގަ ބަންދުވެފަ ތިބުމާ އެއްކޮށް މި ލިބުނު ފުރުސަތުގަ ރާއްޖެތެރޭ ރަށްރަށަށް ދަތުރުކުރަން މަސައްކަތް ކުރަމުން ދާއިރުގަ އަދިވެސް އަޅުގަނޑުމެންގެ މި އާދަކާދަތައް ހުންނަ ގޮތުން އީދަކީ އަދި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ ގާތް ގުޅުން އިންތިހާއަށް ބޮޑު. އަޅުގަނޑުމެން އެންމެ އާއިލާ ބޭފުޅުންނާ، ގާތްތިމާ ބޭފުޅުންނާ އަދި ގާތް ރައްޓެހި ރަހުމަތްތެރިން އެއްވެ އެއްކޮށް އެއްތަނެއްގަ ގިނަ ހަރަކާތްތަކެއް ހިންގާ މި ދުވަސްވަރަކަށް ވާތީވެ. މި މިހާތަނަށް ވެސް އެޗްޕީއޭއިން ކޮވިޑް 19އާ ގުޅިގެން އަޅާފައިވާ މި ނުވަތަ އިއުލާންކޮށްފައިވާ ގައިޑްލައިންތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން އަމަލުތައް ބެހެއްޓުން އެއީ އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާގަވެސް މިކަހަލަ މި ފުރަ ބަންދަކުން އިތުރަށް ސަލާމަތްވާން ލިބޭނެ ފުރުސަތެކޭ. އެހެންނޫންތޯ؟ ދެން މިއާ އެއްކޮށް އަދި އިތުރަށް ފާހަގަކޮށްލަންޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން ގިނަ ބޭފުޅުން ދަތުރުކުރައްވަން މިފަހަރު މި ހިޔާލުކުރައްވަނީ މިހާތަނަށް މޮނީޓަރިންގ ހާލަތެއް ނެތް ރަށްތަކަށް ކަމަށް. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އެރަށްތަކަށް ދަތުރުކުރައްވާއިރުގަ އަޅުގަނޑުމެން މި ދަތުރު ކުރައްވާ ފަރާތްތަކުގެ ފަރާތުން އެރަށްރަށުގެ ތެރެއަށް މިކަހަލަ ކަމެއް ނުވަތަ ބަލީގެ އަލާމާތްތައް ފެތުރި ނުވަތަ ބަލި ފެތުރޭ ކަހަލަ ގޮތްތަކެއް ވެއްޖެއްޔާ އެއީ އެރަށުގެ ރައްޔިތުންނަށް ލިބިދޭނެ ވަރަށް ބޮޑު ދެރައަކާ ހިތާމައަކަށް ވާނެ. އެހެންނޫންތޯ ފާތުން؟ އާދެ، މިސާލަކަށް އެންމެ މިހާރު ދެން ކޮވިޑް 19ގެ ހާލަތު ތި ފާހަގަކުރި ގޮތަށް ވަރަށް ބޮޑަށް ދަށްވެގެން ދިޔުމާއެކު ލުއިތައް ދިނީ. ދެން ލުއިތައް ދީގެން މިހާރު ރަށްރަށަށް ދެވޭ ގޮތް މިއޮތީ ހުޅުވާލަފަ. އެއްކަމުގަ ވީނަމަވެސް އަޅުމެން އެ ވިސްނުން ބަހައްޓަންވީ ކަމަކީ މި ދިޔަ މަސް ތެރޭގަ ނޫނީ މޭ މަހުގެ ތެރޭގަ މި އައި ލޮޅުމުގެ ތެރެއިން އަޅުމެންގެ ރާއްޖެތެރޭގެ އަތޮޅުތަކަށް ވެސް ހަމަ މި ކޮވިޑް 19ގެ ބޮޑެތި ރާޅުތަކެއް އަރާފަވާކަން. މިސާލަކަށް، މޭ މަހުގެ ތެރެއިން ހަމަ ފެށިގެން ޖުލައި މަހާ ހިސާބަށް ބަލާއިރުގަ މިހާރު ގާތްގަނޑަކަށް ޖުލައި މަހުގެ ތެރޭގަ 20 ވަރަކަށް ރަށް މޮނިޓަރިން އޮތް ކަމުގަ ވީނަމަވެސް، މީގެ ކުރީގެ އަދަދުތަކަށް ބަލާއިރު 60އަށްވުރެ ގިނަ ރަށް މޮނިޓަރިންގ އޮތީ އަޅުމެންގެ ތެރޭގަ. ހަމަ މިހާރު މޮނިޓަރިން ނަގާފަވާ މި އޮތް ރަށްރަށަކީ ވެސް މީގެ ކުރިން ކޮވިޑް 19ގެ ހާލަތު ވަރަށް ބޮޑުކޮށް އޮތް ރަށްރަށަށް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ މިއަދު އެ ރަށް މޮނިޓަރިންގ ނޯތުމަކީ އަޅުމެން އެކަ ބަލާނުލާ އެ ރަށްރަށަށް ޒިޔާރަތްކޮށްފަ، ބަލާނުލާ އެ ރަށްރަށުގަ މި ކޮވިޑް 19ގެ މި ހައްލުކުރުމަށްޓަކާ އެޅިފަވާ ފިޔަވަޅުތަކަށް ބަލާނުލަން އޮތް ސަބަބެއް ނޫނޭ ނުދޯ މޮނިޓަރިން ނަގާފަ އޮތުމަކީ. އަނެއްކާވެސް ހަމަ އެ ރަށަށް މި މޮނިޓަރިންއަށް ލާންޖެހޭ ފަދަ ހާލަތެއް އައުމަކީ އެންމެންނަށް ކުރިމަތިވެގެންދާނެ މި އުނދަގުލަކަށް ވެގެންދާނެ. މި ފާހަގަކުރެވެން ކަންނޭ މޮނިޓަރިންއަށް ލާ ރަށެއް ވެއްޖެއްޔާ ހަމަ ވަރަށް ބޮޑަށް އެބަ އުނދަގޫވޭ އެއްރަށުން އަނެއް ރަށަށް ދަތުރުކުރުން މިއޮތީ އޮންނަނީ ބަންދުވެފަ. އެހެން ރަށަކުން އެ ރަށަށް ވެސް ހަމަ ނާދެވޭ. މިސާލަކަށް އަޅުމެން ޒަރޫރީ ބޭނުންތަކަށް ބަލާ ކަމުގަ ވާނަމަ، އެއްރަށުން އަނެއް ރަށަށް ބޭނުންވާ ތަކެތި ފޯރުކޮށްދިނުމަށް މި ޒަރޫރީ ބޭނުންތައް. ހަމަ މިފަދަ ޒަރޫރީ ބޭނުންތަކެއް ހުރީމަ އެ ރަށަށް އެރޭ ކަހަލަ ގޮތަކަށް މިއޮންނަނީ. އެފަދަ މިސާލަކަށް މި ރަށެއް މޮނިޓަރިންގެ ހާލަތުގަ އޮންނަ ކަމުގަ ވާނަމަ މުޅި ރަށް ބަންދުވެފަ އޮންނައިރުގަ އެ މުދާ އެތެރެވާނެ ގޮތެއް އެބަ އޮންނަން ޖެހޭ. އެ މުޖްތަމަޢު ތެރޭގަ ކައިބޮއެ ހެދުމަށްޓަކާ، މުޅި ރަށް މޮނިޓަރިންއަށް ލާފަ އޮންނައިރުގަ މި އޮންނަނީ މި ކެފޭ ރެސްޓޯރެންޓް ފަދަ ތަންތަނުން ވެސް ނޫނީ ވިޔަފާރި ކުރުން ފަދަ ތަންތަނުން ވެސް ހަމަ ބޮޑެތި އުސޫލުތަކެއް ހަދާފަ. ހަމަ މި ހާލަތުގަ ރަށް އޮންނަނީ ވަރަށް ބޮޑު ހިތްދަތި ކަމެއްގެ، ވަރަށް ބޮޑު އަނދިރި ކަމެއްގެ ތެރޭގަ. އަދި މިސާލަކަށް އަޅުމެންނަށް މިހާރު އެންމެ ގިނަ ކޭސްތައް މި ފެންނަ ތިނަދޫއަށް ބަލާ ކަމުގަ ވާނަމަވެސް ތިނަދޫ ވަރަށް ރަނގަޅު މިސާލެއް ކަންނޭނގެ އަޅުމެން ނަގަން. ކޮވިޑް 19ގެ މި ހާލަތު މޭ މަހުން ފެށިގެން އައިއިރުގަ އެންމެ ގިނަ ކޭސް މިހާރުވެސް ފެންނަމުންދާ އެއްތަނަކީ ތިނަދޫ. ހަމަ ތިނަދޫގަ މި އަޅާފައި ވަރުގަދަ ފިޔަވަޅުތައް އަޅުމެން ބަލައިފި ކަމުގަ ވާނަމަ ހަމަ ގައިމުވެސް ވަރަށް ސާފުކޮށް އެބަ އިނގޭ ވަރުގަދަ ފިޔަވަޅުތައް އެތަނުގަ އެޅިފައި އޮތް ކަމަށް. އެހެންނަމަވެސް މި ޖެހޭ މައްސަލައަކީ އަޅުގަނޑަށް ހީވަނީ މި ފިޔަވަޅުތަކަށް ރަނގަޅަށް ބޯ ނުލެނބުން ކަންނޭނގެ. ގެއިން ބޭރަށް އަޅުން ކުރިން ދުވަހެއްގަ ހަމަ މި ތިނަދޫގެ މި ޕްރެސް ކޮންފަރެންސް އަޑުއަހާލި، ފުލުހުން ވެސް ބައިވެރިވެގެން ކުރިއަށް ގެންދިޔަ ޕްރެސް ކޮންފަރެންސެއް. އެ ޕްރެސް ކޮންފަރެންސަކީ އޭގަ ވަރަށް ބޮޑަށް ފުލުހުންގެ ފަރާތުން ވެސް ފާހަގަކުރެއްވި ބައެއް ބޭފުޅުން އަމަލުތައް އެބަ ހުއްޓޭ މި ހާލަތުން އަޅުމެން މިންޖުވުމަށްޓަކާ ނޫނީ މި ރަށް މޮނިޓަރުން ނެގުމަށްޓަކާ އުނދަގޫވާ ހާލަތަކަށް. މިސާލަކަށް ގޭދޮށުގަ އަދި ގޭދޮށް ފާރެއް ރާނާލާފަ ހުރުމަކީ އެއީ އަޅުމެންނަށް ކޮވިޑް 19 ދުރުވުމަށް އޮތް ހުރަހަކަށް ހަމަ ގައިމުވެސް ނުވާނެ. އަޅުމެންގެ މޫނުގެ އެ މާސްކު ނޯންނަ ކަމުގަ ވާނަމަ، އަޅަންޖެހޭ ފިޔަވަޅުތައް ރަނގަޅަށް ނޭޅި އެ ޑިސްޓެންސް ނުހުންނަ ކަމުގަ ވާނަމަ، މާސްކެއް އޮތުމުގެ ބޭނުމެއް ނޫން. މި ނޫނިޔާ މި ދެމެދުގަ ފާރެއް ހުރުމުގެ ބޭނުމެއް ނޯންނާނެ ނޫންތޯ. ހަމަ ފާރު ކައިރިގަ، ގޭ ފާރު ކައިރިގަ ވީމަ މާސްކު ނާޅާ ބައެއް ބޭފުޅުން އެބަ ތިއްބަވޭ ހަމަ ޑިސްޓެންސް ވެސް ނުހުންނަ ގޮތަށް. ހަމަ ދެން ފުލުސް ބޭފުޅަކު ފެނުނީމަ ވަންނަ ކަމަށް ފާހަގަކުރަނީ. ހަމަ މިފަދަ ކަންތައްތަކީ ވަރަށް ސިމްޕަލް، ވަރަށް ކުޑަކުޑަ ކަންތައްތަކެއް އަމިއްލަ ރަނގަޅު ކުރެވިގެން ކުރެވޭނެ. ހަމަ މިފަދަ ކަންތައްތަކުގެ ސަބަބުން ދެން އެއްކަލަ މުޖްތަމަޢު ތެރޭގަ މި ބަލި އޮންނަ މިންވަރު އިތުރުވެގެން އެބަދޭ. ހަމަ ކޮންމެ މީހަކުވެސް އެބަ ވިސްނަންޖެހޭ މީ ތިމާގެ އަމިއްލަ ޒިންމާއެއްކަން. މިއަދު ލުއިތަކެއް ދެވިފަ އޮތުން އަދި އެއީކީ އަޅުމެން އަމިއްލަ ޒިންމާ ހަނދާން ނައްތާލަންވީ ވަރު ކަމެއް ނޫނޭ. މި ލުއިތައް ދެމުން މަބްރޫކް އަޒީޒް ވެސް ފާހަގަ ކުރެއްވި އަޅުމެން މި ދޭ ލުއިތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް ދެން އޮންނާނީ ރައްޔިތުންގެ މި ފަރުދީ ޒިންމާ. އެ ފަރުދީ ޒިންމާ އަދާ ކުރެވިއްޖެ ކަމުގަ ވާނަމަ ފާއިތުވެ ދުވަސްތަކުގަ މި އަދަދު އަޅުމެންނަށް މަދުކުރަމުން ގޮސް އިރާދަކުރެއްވިއްޔާ ނިއު ނޯމަލްއަކުން އަސްލު ހާލަތަކަށް އަޅުމެންނަށް ރުޖޫޢަވުމުގެ ފުރުސަތު އެބައޮތޭ. ހަމަ ވަރަށް އުފާވެރި ހަބަރެއް އަޅުމެންނަށް މި ލިބެނީ. އެހެންނަމަވެސް އަޅުމެން އެކަމަށް ވިސްނައިފި ކަމުގަ ވާނަމަ، ތި ފާހަގަ ކުރާ ގޮތަށް އަޅުމެން އެކަންކަމަށް ނުވިސްނާ އުޅޭ ކަމުގަ ވާނަމަ، މާދަމާ މޭ މަހުގެ އެ ރާޅު އަނެއްކާ އެއަށްވުރެ ބޮޑަށް މާދަމާ އަންނާނެ. އެއީ ވަރަށް ބޮޑު ޗުއްޓީއެއް. ބޮޑު އީދެއް މި އަންނަނީ. ކުޅިވަރުތައް އޮންނާނެ. މިހާރު އެޗްޕީއޭގެ ފަރާތުން އެކަން ނުކުރަން، މި ގިނަ މީހުން އެއްވެގެން މި ކުޅިވަރުތަކާ އެއްޗެހި ނުބޭއްވޭ ގޮތުން. އެހެންނަމަވެސް އަޅުގަނޑަކަށް ހިޔެއް ނުވޭ ރާއްޖޭގެ އަތޮޅުތަކަށް ބަލާއިރު، މި ތަޖުރިބާއަށް ބަލާއިރު، އަޅުގަނޑުމެން އަދި 2019 ވަނަ އަހަރުގެ ފަހުކޮޅުން ފެށިގެން، މި 2020 ވަނަ އަހަރުގެ މި ފެށުނު ކޮޅުން ސުރެ މި ބަލިމަޑުކަމެއްގަ ރާއްޖެ މި އޮތީ. އެއިރުގަ އަޅުގަނޑުމެންނަށް އީދެއްވެސް ބައްދަލުކޮށްފި ހަމަ އޭގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް މި ލިބުނު ތަޖުރިބާއަށް ބަލާއިރު އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ މި އީދަށް ބަލާއިރު ވެސް މަނާކޮށްފަ އެއްކަމުގަ ވީނަމަވެސް އެ ކުޅިވަރުތަކެއް ވެސް ނޯންނާނެއެކޭ. އޮންނާނެ، ބައެއް ރަށްރަށުގަ އެބަ ބާއްވަން ވެސް ބާއްވާ. ހަމަ ދެން އެހެންނަމަވެސް މިއަދު ޕްރެސް ކޮންފަރެންސް ތެރޭގަ މި ޑޮކްޓަރ ނަޒްލާ ވެސް ފާހަގަކުރެއްވި ގޮތަށް ކޮންމެ ރަށެއްގަ އެޗްޕީއޭގެ ބޭފުޅަކު ބަލަހައްޓާކަށް ނުބޭތިއްބޭނެ. އެއީކީ ވާނެ ކަމެއް ނޫނޭ. ހަމަ ކޮންމެ މީހަކުވެސް އަމިއްލަ ވިސްނައިގެން އެޗްޕީއޭ މިކަންތައްތަކަށް ފިޔަވަޅުތަކެއް އަޅާފަ އެބައޮތޭ. ހަމަ ތިމަންނަގެ ޒިންމާއެކޭ މީ އަނެކަތި މި ކުޅިވަރު ހަރަކާތްތައް ނުބޭއްވުމަކީ. ކުޅިވަރު ހަރަކާތްތައް ރަށުތެރޭގަ ބާއްވާ ކަމުގަ ވާނަމަ އާއްމު މީހާ ދާނެ ބަލަން. ހަމަ މިފަދަ ކުދިކުދި ކަންތައްތައް އެހެންނޫންތޯ މި ހުންނަނީ. ހަމަ އަޅުމެންނަށް ދެން އީދު ބަންދަކުން އަންނައިރުގަ މި ކައުންސިލް އިންތިޚާބުން އަޅުމެން ވީއްލުނު އިރުގަ މި ވީފަދަ ދެރަ ގޮތެއް ނުވާން ބޭނުންވާ ކަމުގަ ވާނަމަ އަޅުމެން ވަރަށް ބޮޑަށް ވިސްނަން އެބަޖެހޭނެ. މި ފާތުން ދެން އިތުރު ކަމަކަށް އިނގޭތޯ މިއަދު އަޅުމެންނަށް ފާހަގަކުރެވޭ ހަބަރެއް ގޮތުގަ މިއޮތީ، ބޭނުންވަނީ ކާބަފައިން އުޅުނު ރީތި އިސްލާމް ދީނުގަ ތިބެން ކަމަށާ، ރާއްޖެ އަފްޣާނިސްތާނަކަށް ނުވެ ސަލާމަތްވެވޭނެ ގޮތަކީ އެއީ ކަމަށް މި އެމްޑީޕީގެ ޗެއާޕާސަން ހަސަން ލަތީފް ވިދާޅުވި ހަބަރު. އެހެންނޫންތޯ؟ އާދެ. މި ހަސަން ލަތީފްގެ މި ވާހަކަފުޅަކީ، މި ރައީސް ނަޝީދު ކުރެއްވި ޓުވީޓަކާ ގުޅިގެން އަދި އެމަނިކުފާނުގެ ހިޔާލުފުޅާ ގުޅިގެން ފާހަގަކުރައްވާ މި މާފުކުރައްވާތޯ ކޮށްފައި ޓުވީޓަކަށް ކަމަށް ބޮޑަށް ބެލެވެނީ. އެއީ ރައީސް ނަޝީދުގެ ޓުވީޓުގަ އެމަނިކުފާނު ވިދާޅުވެފަ އޮންނަނީ، އެމަނިކުފާނު ބޭނުންފުޅު ވެލައްވަނީ މި މެދުމިނުގެ އިސްލާމީ ސިޔާސަތަކަށް ތާއީދު ކުރާ، މި ރާއްޖެ އަފްޣާނިސްތާނަކަށް ނަހަދަން މި ތާއީދު ކުރާ ބަޔަކާ އެއްކޮށް ކޯލިޝަން ހެދުމަށް ކަމަށް. އެހެންނޫންތޯ؟ އާދެ، ދެން މީގަ މި ފާހަގަކުރަނީ، މިހާރު ރައީސް ނަޝީދުގެ ވިސްނުމުގަ ހުރި ގޮތުން ވެއްޖެއްޔާ ހަމަ ގައިމުވެސް މި އެންމެ އިދިކޮޅުގަ، އެމްޑީޕީ އަބަދުވެސް އިދިކޮޅު ބައިގެ ގޮތުގަ މި ފާހަގަކުރެވޭ ޕީޕީއެމްއާއެކު ކޯލިޝަން ހަދައިގެން ޕީޕީއެމްއާއެކު މަސައްކަތް ކުރާ ގޮތަށް މި ހުރީ. އެހެންވީމަ މި ވިސްނުމުގެ ތެރެއިން ރައީސް ނަޝީދު ބޭނުންވާ ބައެއް ކަންތައްތައް ހާމަކުރެއްވިއިރުގަ މީގެ ތެރޭގަ އެބަ ހުރި ޝަރުތުތަކެއް އެހެންނޫންތޯ ކަނޑައަޅުއްވާފަ. ޝަރުތުތަކުގެ ތެރޭގަ ހަރުކަށި މި އެބަ ފާހަގަ ކުރެވޭ، މި އެފަދަ ފަރާތްތަކަކީ މި އިއްތިހާދެއް ހަދަން ބޭނުން، އެހެންނަމަވެސް އިއްތިހާދެއް ހަދާކަމުގަ ވާނަމަ އިއްތިހާދެއް ހަދާ މި ފަރާތްތަކަކީ އިންޑިއާ އައުޓް ނުގޮވާ، މިއުޒިކް ހަރާމް ނުކުރާ، ނަފްރަތުގެ ބިލަށް ތާއީދު ކުރާ، އަދި ކީރިތި ރަސޫލާއަށް ތާއީދު ކުރާ އިއްތިހާދަކަށް ވާން ޖެހޭނެ ކަމަށް. އަޅުގަނޑު މީގަ ހަމަ ޕޮއިންޓް ވައިޒްކޮށް ބަލާލާ ކަމުގަ ވާނަމަ، މި އިއްތިހާދެއް ގޮތަށް މި ބޭނުންވާ އިންޑިއާ އައުޓް ނުގޮވާ މި ޕޮއިންޓަށް ބަލާއިރު، އޮބްވިއަސް ކަމެއް ޕީޕީއެމްއަކީ އިންޑިއާ އައުޓް ގޮވާ ބައެއް. އެހެންމަ ފުރަތަމަ ކަމަކަށް އެ ޝަރުތެއް ޕީޕީއެމްގެ ހަމައެއް ނުވެޔޭ. ދެވަނަ ކަމަކަށް މިއުޒިކް ހަރާމް ނުކުރާ. ޕީޕީއެމްގެ މި މިއުޒިކް މި ގުޅޭ ގޮތުން މި މަޖިލީހަށް ލެވުނު ބިލާ ގުޅިގެން ޕީޕީއެމްގެ މަޖިލިސް މެމްބަރުން އޭރު ކުރި ބަހުސްތަކަށް ބަލާކަމުގަ ވާނަމަ، ވަރަށް ރަނގަޅަށް އެބަ ސާފުވޭ މީގެ ތެރޭގަ މި ބިލާ އިދިކޮޅު މީހުން އެބަ ތިބިކަން ޕީޕީއެމްގެ ތެރޭ. އެ ހުރިހާ މީހުންގެ ވާހަކައެއް ނޫން. އެ ތިބެދާނެ ހަމަ މިއުޒިކް ހަރާމް ނުކުރާނެ ފަދަ ގޮތަކަށް ތާއީދު ކުރާ ބައެއް. އެހެން ނަމަވެސް މިއުޒިކަކީ ހަރާމް އެއްޗެކޭ ގޮތުގަ ދީނުގަ އޮތް ކަމެއްގެ ގޮތުގަ ނޫނީ ދީނުން އެކަން މި މިއުޒިކާ އެހާ ބޮޑަށް ދޯޅުވާ ދީނެއްގެ ގޮތުގައެއް ނޫނޭ މި އޮންނަނީ، މި ދީނީ އިލްމުވެރިން އެބަ ފާހަގަކުރޭ. އެކަމުގެ ސަބަބުން އެމްޑީޕީއަށް ފާޑުކިޔުން އެބަ ކުރިމަތިވޭ. ހަމަ އެއްކަމަކުން ބަލާނަމަ ދީނަށް ފުށުއަރާ ކަމެއްގެ ކަންތައްތަކަށް އެބަ ލާޒިމް ކުރޭ ތާއީދު ކުރަން. އަނެއް ގޮތަކުން ބަލާނަމަ ނަފްރަތުގެ ބިލަށް ތާއީދު ކުރަން. މީވެސް ހަމަ ދީނާ ގުޅުން ހުރި ކަމެއްގެ ގޮތުގަ ބޮޑެތި ކަންބޮޑުވުންތަކެއް ޕީޕީއެމްގެ ފަރާތުން ފާޅުކުރަމުންދާ ކަމެއް، އާއްމުންގެ ފަރާތުން ފާޅުކުރަމުންދާ ކަމެއް. ދެން މިއޮތީ ކީރިތި ރަސޫލާއަށް ތާއީދު ކުރާ އިއްތިހާދަކަށް ކަމަށް ވާންޖެހޭ. އަޅުމެންނަކީ 100% އިސްލާމީ ގައުމެއް. އެއްވެސް މީހަކު ރަސޫލާއަށް ތާއީދު ނުކުރާ ބޭފުޅަކު ހުރެގެން ނުވާނެ. އެހެންވީމަ މީތި، މި އަޅުގަނޑަށް މީއްޗިއްސަށް ބަލާކަމުގަ ވާނަމަ، އިންޑިއާ އައުޓް ނުގޮވާ، މިފަދަ މީއްޗަށް ހާއްސަކޮށް ބަލާކަމުގަ ވާނަމަ، ޕީޕީއެމްގަ މި ޝަރުތު ފުރިހަމަ ނުވޭ އިއްތިހާދަކަށް ދާކަށް. އެއީ އަޅުގަނޑު ހަމަ މި ޔަގީންކޮށްފަ ބުނަން ކެރޭ، މާދަމާވެސް އެމްޑީޕީއާއެކު ގޮއްސިޔާވެސް، ދެން ގޮއްސިޔާ ވާހަކަތައް ބަދަލު ނުވެދާނެ ކަމެއް ނޭނގެ. ނަމަވެސް މިހާރު މި ޝަރުތަކަށް ބަލާއިރު ޕީޕީއެމްއަކީ އިންޑިއާ އައުޓް ގޮވާ ބައެކޭ. ހަމަ ކިހިނެއްތޯ މި ވިސްނަނީ؟ ކިހިނެއްތޯ ޕީޕީއެމްއަކީ އެބޭފުޅުންގެ ވިސްނުމާ އެއްގޮތް ބާޑިގެން ޕީޕީއެމްއާ އެއްކޮށޭ ތިމަންނަމެން ކުރިއަށް ދާނީ 2023 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިހާބަކާ ހިސާބަށް؟ މި ވިސްނުން ރައީސް ނަޝީދު މި ގެންގުޅުއްވާ ގޮތެއް ސާފު ނުވާ އެއް ޕޮއިންޓެއް ކަމަށް އަޅުގަނޑަށް ފާހަގަކުރެވުނީ އިންޑިއާ އައުޓް ނުގޮވާ ބަޔަކާއެކު އިއްތިހާދު ވާން ބޭނުންވާ ކަމުގަ ވާނަމަ. އޮބްވިއަސްލީ، މި ޕީޕީއެމް އެ ޝަރުތަކަށް ނުފެތޭ. މި ހަސަން ލަތީފްގެ ޓުވީޓް އިނގޭތޯ. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ބަލާލާނަން. މި އެމްޑީޕީގަ ވޭ އުއްމީދުތަކާ އުސޫލުތަކެއް އިނގޭތޯ. އަޅުގަނޑުމެން ބޭނުންވަނީ ކާބަފައިން އުޅުނު ރީތި އިސްލާމް ދީނުގަ ތިބެން. އެއީ ރާއްޖެ އަފްޣާނިސްތާނަކަށް ނުވެ ސަލާމަތްވާން އޮތް މަގު. އެމްޑީޕީއާ ޕީޕީއެމްގައިވެސް ކޮރަޕްޝަންއާ ވައްކަމާ ހަރުކަށި ފިކުރު އޯކޭ ނޫން އެތައް މެމްބަރުންނެއް އެބަތިބި. މިއަށް އަޅުގަނޑު ހަމަ ފޯކަސް ކޮށްލާނަން އިނގޭތޯ. މި އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު މި ސާފުކޮށްލަން ބޭނުންވަނީ، އަޅުގަނޑު ވާހަކަ ދައްކަން ބޭނުންވަނީ އުސޫލުތަކާ އުއްމީދުތަކެއް އިނގޭތޯ. ރަނގަޅު ވާހަކަ. އެމްޑީޕީގެ އުސޫލުތަކެއް އޮވޭ، އެމްޑީޕީގެ އުއްމީދުތަކެއް ވެސް. އެމްޑީޕީގެ އުއްމީދުތަކަކީ މި ރައްޔިތުންތަކަށް ފަސޭހަ ގޮތެއްގަ ވެރިކަންކޮށް، ދިވެހި ރައްޔިތުން ބޭނުންވާ ހުރިހާ ކަމެއް އެއްގޮތަކުން މި ފުދިގެން ދާ ކަހަލަ އެންވަޔަރަމަންޓެއް ބިނާކުރުން، ފުރިހަމަ ޑިމޮކްރަސީއެއް މީ އެމްޑީޕީގެ އުއްމީދު އިނގޭތޯ. މިކަންތައްތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ އެތައް ބައިވަރު ކަންތައްތައް. ކޮރަޕްޝަންއާ ދުރުވުން، އިންސާނީ ހައްގުތަކަށް އިޙްތިރާމް ކުރުން، ދީނީ ކަންތައްތަކަށް އިޙްތިރާމް ކުރުން، މި އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުކުރުން، މި އުފެއްދުންތެރިކަން އިތުރުކުރުން. އިނގޭތޯ؟ މި ހުންނަނީ އެމްޑީޕީގެ މިހިރަ އުއްމީދުތަކާ ގުޅިފަ ހުރި ކަންތައްތައް. އިނގޭތޯ؟ ދެން އުސޫލުތަކުގެ ތެރޭގަ ވާހަކަ ދައްކާއިރު، އެމްޑީޕީގެ އުސޫލަކީ ދިވެހިރާއްޖޭގަ އޮންނަން ޖެހޭނީ ޑިމޮކްރެޓިކް ވެރިކަމެކޭ. އިނގޭތޯ؟ ޑިމޮކްރެޓިކް ވެރިކަމެއްގެ ތެރޭގަ ޑިމޮކްރަސީއާ ބީރައްޓެހި ކަންތައްތަކަކީ އެއީ އެމްޑީޕީން ބަލައިގަންނާނެ ކަންތައްތަކެއް ނޫން. އިނގޭތޯ؟ މިހާތަނަށް އަޅުގަނޑުމެންނަށް ފެނިފަ ހުރި ކަންތައްތަކަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް މި އިވިފަ ހުރި ބައެއް މި ބަސްފުޅުތަކަށް ބަލާއިރު ވެސް އެމްޑީޕީގެ ލީޑަރުންގެ ބަސްފުޅުތައް ހުރީ އެގޮތަށް. ދެން އަޅުގަނޑު ސުވާލުކޮށްލަން ބޭނުންވަނީ، މި ފާއިތުވެގެން މިދިޔަ ދުވަސްތަކުގަ 2013 އިން ފެށިގެން، ހާއްސަ ގޮތެއްގަ 2013 އިން ފެށިގެން 2018 ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރެއްވި ބޭފުޅާ ރައީސް ޔާމީން. ރައީސް ޔާމީންގެ ވެރިކަން 2013ގެ ފެށުނު ދުވަހުން ސުރެން ފެށިގެން ގޮސް 2018ގެ އެމަނިކުފާނުގެ ވެރިކަން ނިމުމާ ހަމައަށް އެމަނިކުފާނު ކުރެއްވި ހަމަ އެންމެ ކަމެއް ވެސް އެމްޑީޕީއަކަށް ރަނގަޅެއް ނޫން. އިނގޭތޯ؟ އޭރު އެމްޑީޕީގެ ފަރާތުން އޭރު އެމަނިކުފާނު ކުރެއްވި ކަންތައްތަކާ ބެހޭގޮތުން ދެއްކި ވާހަކަތަކުގެ ތެރޭގަ މި ގައުމަށް ޚިޔާނާތްތެރިވުން، މި ރައްޔިތުންގެ ފައިސާއަށް ޚިޔާނާތްތެރިވުން، ވައްކަން ކުރުން، ވައްކަން ކުރުމަށް ފުރުސަތު ހުޅުވާލަދިނުން، މި ފެންތައްޓެއް ކާނުލާ ގައުމު ދިރުވާލާތީވެ ދެއްތޯ؟ އެހެންވީމަ މި އޭރު އެމްޑީޕީގެ ވިސްނުން ރައީސް ޔާމީން އަދި ޕީޕީއެމްއާ ދޭތެރޭ ހުރިގޮތް އަދި އޭރު ޕީޕީއެމްއަށް ނިސްބަތްވާ އެއްވެސް މެމްބަރަކު އަދި މިހާރުގެ ވަޒީރުން ގޮތުގަ ތިއްބެވި، މާފުކުރައްވާތި، އޭރުގެ ވަޒީރުކަން ކުރައްވާތި މިހާރު ރައްޔިތުން މަޖިލީހުގަ ތިއްބެވި ބޭފުޅުން ވެސް ހިމެނޭ ގޮތަށް އެއްވެސް މެމްބަރަކު ޕީޕީއެމްގެ ނަމުގަ ޕީޕީއެމް ފަރާތުން ދައްކާ ވާހަކައަކީ އެމްޑީޕީން އޭރު ރަނގަޅު ވާހަކައެއް ނޫން. އިނގޭތޯ؟ އެހެންނަމަވެސް، ހަސަން ލަތީފްގެ ޓުވީޓުގައި ފާހަގަކުރައްވާފައި އެބައި، އެމްޑީޕީއާ ޕީޕީއެމްގެ ވެސް ކޮރަޕްޝަންއާ ވައްކަމާ ހަރުކަށި ފިކުރަށް އޯކޭ ނޫން އެތައް މެމްބަރުންނެއް އެބަ ތިއްބޭ. އިނގޭތޯ؟ މިހާރު ކުއްލިއަކަށް މިކަންތައް އޯކޭ މިވީ މީ ކީއްވެގެންތޯ؟ ކިހިނެއްތޯ؟ އާދެ، މިކަންތައްތައް މި އަންނަނީ މި ރައީސް ނަޝީދުގެ ވާހަކަފުޅުގަ އެމަނިކުފާނު ފާހަގަކުރައްވާފައި އެބައި، މި ދިވެހިރާއްޖޭގެ ވެރިކަން ކުރުމުގެ ނިޒާމު ބަރުލަމާނީ ނިޒާމަކަށް ބަދަލުކުރުމަށްޓަކާ ރައީސް ޔާމީނާއެކު މަޝްވަރާ ކުރުމަށް ތައްޔާރު ހުންނެވި ކަމަށް. އިނގޭތޯ؟ އެފަދަ މޭރުމަކުން އެމަނިކުފާނު ވާހަކަ ދައްކާފައި. ދެން ރައީސް ޔާމީނަށް މި ތާއީދު ކުރައްވާ ކަމުގެ އިޝާރާތެއް އެމަނިކުފާނު ކުރެއްވި ހިސާބުން ފެށިގެން އަޅުގަނޑުމެންނަށް މި ފެންނަނީ އެމްޑީޕީ ތެރޭގަ ތިއްބެވި ރައީސް ޔާމީން، މާފުކުރައްވާތި، ރައީސް ނަޝީދަށް ތާއީދު ކުރައްވާ ގިނަ ފަރާތްތަކުން، ހާއްސަ ގޮތެއްގަ ހަސަން ލަތީފް މިފަދަ ބޭބޭފުޅުންގެ ފަރާތުން ޕީޕީއެމްއާ ރައީސް ޔާމީންނަށް އެބޭފުޅުން އޯކޭ ވާން މި ފުރުސަތުތަކެއް ލިބިއްޖެ. އެހެންވީމަ އެބޭފުޅުން ކުރެއްވި ކަންތައްތަކުގެ، މި ކުރިން ކުރެއްވި ކަންތައްތަކުގެ ވާހަކަތައް ހަނދާން ނެތި. އެހެންނަމަވެސް މި ރަނގަޅު ކަންތައްތަކެއް މިހާރު ފެންނަން ފައްޓަވައި މިކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މި މަންޒަރު ފެންނަނީ. އިނގޭތޯ؟ ދެން އިތުރު ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. ރާއްޖެ އަފްޣާނިސްތާނަކަށް ނުވެ ސަލާމަތްވާން އޮތް މަގު. ރާއްޖެ އަފްޣާނިސްތާނަކަށް ވާން މި ވާހަކަ އަޅުގަނޑުމެންނަށް އެބަޖެހޭ މި ބޭފުޅުން އިތުރަށް ސާފުކޮށްދޭން. އިނގޭތޯ؟ ކޮބާތޯ އެ ބުނާ ބަހުގެ މާނައަކީ؟ ދިވެހިރާއްޖެ އަފްޣާނިސްތާނަކަށް، އަފްޣާނިސްތާނަކީ އެއީ އިސްލާމީ ހަރުކަށި ފިކުރު އިންތިހާއިން އޮތް ތަނެއް. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް އެކަންތައް ފެނިގެން ގޮސް އެތައް ވީޑިއޯތަކެއް އެބަހުރި، އެތައް އާޓިކަލްތަކެއް އެބަހުރި، އެތައް މި ބަޔަކު އެ ވާހަކަތައް ދައްކާ އިންސާނީ ކަރާމަތަށް ގެއްލުންވާ ކަހަލަ އެތައް ކަންތައްތަކެއް އެތަނުން ކޮށްފަ އެބަހުރި. އިނގޭތޯ؟ އެ ތާލިބާނު، ހާއްސަ ގޮތެއްގަ ތާލިބާނުން އަފްޣާނިސްތާނުގެ ވެރިކަން ކުރެއްވި ދުވަސް. އަފްޣާނިސްތާން ކަހަލަ ސަރަހައްދަކަށް ރާއްޖެ ބަދަލުވާން ނޭދޭނަމޭ ބުނާއިރުގަ ދިވެހިރާއްޖޭގަ މައްސަލައެއް ނެތް އިސްލާމީ ހަރުކަށި ފިކުރަށް ތާއީދުކުރާ ފަރާތްތަކެއް އެބަ އުޅޭ. އެކަންތައްތައް އަޅުގަނޑުމެންނަށް ތާރީޚު ތެރެއިން ފެންނަން އެބައޮތޭ. އިނގޭތޯ؟ އެހެންނަމަވެސް، އެ ލެވެލްއަށް ރާއްޖެ ދާން މި ބޭފުޅުން މިގޮތަށް ވަކާލާތު ކުރެއްވީމަ އަޅުގަނޑުމެން އެބަ ސުވާލު އުފައްދަންޖެހޭ ހަގީގަތުގަވެސް ރާއްޖޭގަ ތިއްބެވި ބޭފުޅުން ނުވަތަ ދިވެހި ރައްޔިތުންނަކީ މި އެވަރުގެ ވިސްނުމެއް ގެންގުޅުއްވާނެ ނުވަތަ ގެންގުޅެމުން ދާ ބޭފުޅުންނެއްތޯ؟ މި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، އަޅުގަނޑުމެން އެއްވެސް ހާލެއްގަ ރައީސް ނަޝީދު އެމަނިކުފާނަށް ދެވުނު ބޮމުގެ ހަމަލާ އަދި އެކަން ކުރި މީހުންނަށް ތާއީދުކޮށް ވާހަކަ ދައްކާކަށް ބޭނުން. އެއީ ކަނޑައެޅިގެން ކުށެއް، އެއީ އިންސާނީ ކަރާމަތަށް އަރައިގަތުން، އެއީ މީހެއްގެ ފުރާނަ ގެއްލުންދިނުން، އެކަން އެންމެ ހަރުކަށި އިބާރާތުން ކުށްވެރިކުރުން. އެހެންނަމަވެސް، މި ބޭފުޅުން މި ދިވެހިރާއްޖެ ސިފަކުރައްވަން މި އުޅުއްވާ ވަރުގެ ހާލަތަކަށް ދިވެހިރާއްޖެ ގޮސް އޮތް ކަމަށް ވަނީނަމަ، އިނގޭތޯ، ގޮސް އޮތް ކަމަށް ވަނީނަމަ، ދިވެހިރާއްޖޭގެ ކަމާބެހޭ ފަރާތްތަކުން އެކަންތައްތައް އަޅުމެންނަށް މިއަށްވުރެ ސާފުކޮށް އެބަ ކިޔާދެއްވަންޖެހޭ. އިނގޭތޯ، ހާއްސަ ގޮތެއްގަ ޓެރަރިޒަމްގެ ހަރަކާތްތައް މި މޮނިޓަރ ކުރާ ދިވެހިރާއްޖޭގެ މި އެކަންތައްތައް ބެލުމަށް މަތިކޮށްފައިވާ ގައުމީ އިދާރާ ނޭޝަނަލް ކައުންޓަރ ޓެރަރިޒަމް ސެންޓަރގެ ފަރާތުން އަޅުމެންނަށް އެބަ ކިޔާދެއްވަން ޖެހޭ އަޅުމެންގެ ހާލަތު އޮތީ ކޮން ގޮތަކަށްކަން، ކޮން އުސޫލަކަށްކަން، ކިހާ ލެވެލްއެއްގަކަން އޮތީ. މިހާތަނަށް އައިއިރުގަ މި އަޅުމެންނަށް އިވުނު ބައެއް މައުލޫމާތަކަށް ބަލާލާއިރުގަ، ދިވެހިރާއްޖޭގަ 1400އެއްހާ މީހުން ހަނގުރާމައިގެ ކަންތައްތަކަށް ނުވަތަ މި ޖިހާދު ކުރުމަށް ދާން ތައްޔާރަށް ތިބި ކަމަށް ކަމިޝަނަރ ޕޮލިސް، މިހާރުގެ ކަމިޝަނަރ ޕޮލިސް އަދި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރ އިލްޔާސް ފާހަގަކުރައްވާ އެބަހުރި. އެހެންނަމަވެސް، މިދެންނެވި އިދާރާއަކުން އިނގޭތޯ ރަސްމީ ސިފައެއްގެ މިކަހަލަ މި ވާހަކަތަކަށް މި ތާއީދު ނުވަތަ މިކަންތައްތަކީ މި ރަނގަޅު ވާހަކަތަކެއް ކަމަށް ސިފަވާ ގޮތަށް އެއްވެސް ވާހަކައެއް ދައްކާފައެއް ނެތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އިންކުއަރީ ރިޕޯޓް ތެރޭގަ އެބަހުރި އިނގޭތޯ ފާހަގަކޮށްފަ، އަނެއް އިންކުއަރީ ރިޕޯޓް ތެރޭ ހަރުކަށި ފިކުރަށް ތާއީދު ކުރާ ހަރުކަށި ފިކުރުގެ ގިނަ ބަޔަކު ރާއްޖޭގަ ހަރަކާތްތެރިވަމުން ދާކަމަށް އަދި މި ރާއްޖޭގަ މިފަދަ ބޮމުގެ ހަމަލާތަކާ އެއްޗެހި ދިނުމަށް މޯޓިވް ހުރި ބަޔަކު ރާއްޖެ ތެރޭގަ ގިނަވަމުން ދާކަމަށް އެބަ، އެފަދަ ވާހަކަތަކެއް އެބަހުރި ފާހަގަކުރައްވާފަ އެމްއެންޑީއެފްގެ ފަރާތާ އިންޓެލިޖެންސް ބޭފުޅުންގެ ފަރާތުން ވެސް. އެހެންނަމަވެސް މި ޕޮއިންޓަކީ މި ބޭފުޅުން މި ދައްކާހާ ބިރުވެރި ތަނަކަށް ރާއްޖެ ބަދަލުވުމަށް ދާނީތޯ؟ މިސާލަކަށް ރައީސް ނަޝީދުގެ މި ވާހަކަތަކަށް ބަލާއިރު، ރައީސް ނަޝީދުގެ މި ވާހަކަތަކުގަ ވިދާޅުވެފަ ވަނީ އެމަނިކުފާނު ވަޓްސްއެޕް ގްރޫޕަށް ފޮނުވި މެސެޖްގަ ވިދާޅުވެފަ ވަނީ ރާއްޖޭގަ ހަރުކަށި ފިކުރުގެ މީހުން އަންނަނީ ރާއްޖޭގަ ހަނގުރާމައެއް ކުރަން ތައްޔާރުވަމުން. އެހެންމަ މީ ވަރަށް ބޮޑެތި ވާހަކަ ދެއްތޯ މި ދައްކަނީ. ހަނގުރާމައަކާ ހިސާބަށް ރާއްޖެ ދާ ކަހަލަ ވިސްނުމެއް ހުރި ބަޔަކު ރާއްޖޭގަ އުޅޭ ކަމަށް ވާކަމުގަ ވާނަމަ. އެހެންމަ މީ ސީދާ މީ ވަރަށް ބޮޑު ވާހަކައެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރަން. މީގެ ކުރިން މި ކްލަބް ހައުސް ތެރޭގަ ވާހަކަ ދައްކަމުން ވެސް ވިދާޅުވި ރާއްޖޭގަ ޖާނުން ފިދާވުމުގެ ހަމަލާތައް ވެސް އަންނާނެ. މިފަދަ ބިރުވެރި ވާހަކަތަކެއް އެބަ ދައްކަވާ އެ ބޭފުޅާ. އެހެންމަ މީ އެއްވެސް ކަހަލަގެ އިންޓެލިޖެންސެއް ނެތި މިފަދަ ވާހަކަތައް ދެއްކުމަކީ ބިރުވެރި ކަމެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެއްގޮތަކުން ބަލާކަށް. އެއީ މިސާލަކަށް މިފަދަ ކަމެއް އަދި ރާވާފަ ނެތްކަމުގަ ވީނަމަވެސް އެ މޯޓިވްއަކަށް ވެގެން އެބަދޭ. އެއީ ރާއްޖޭގަ މިހުރި އުސޫލުތަކުގެ ތެރޭ ކަންތައްތަކެއް ނުބެލި، އިންޓެލިޖެންސްގެ ތެރެއިން ވެސް ފެއިލިއާތަކެއް ހުރިކަން އެބަ ފާހަގަ ކުރޭ ބައެއް ފަރާތަކުން. މިފަދަ ހާލަތެއްގަ މިފަދަ ބޮޑެތި ބޭބޭފުޅުންގެ އަނގައިން މިފަދަ ކަންތައްތަކެއް މި އެބަ ރާއްޖޭގަ ހިނގަން ތައްޔާރުވޭ ބުނާ ކަމުގަ ވާނަމަ އެ މޯޓިވްއެއް ކަންނޭނގެ އެފަދަ ފަރާތަކަށް ދެވޭ. އެހެންމަ އެއްގޮތަކުން ބަލާކަމުގަ ވާނަމަ ރާއްޖެ މިހާރު ސިފަކުރަން މިއުޅޭ ގޮތް އަޅުގަނޑަށް ވަރަށް ސާފު. އެހެންނަމަވެސް ދެން މީގަ އޮތް އެންމެ ބޮޑު އެއް ވާހަކަޔަކީ އަޅުގަނޑަށް މިކަންތައްތަކުން ދުރުވުމަށްޓަކާ ކަމަށް ވިދާޅުވެ ދާން މި މަސައްކަތް ކުރަނީ އެއްކަލަ ހަތުރުންނާ އެކުގެ މި ބޭފުޅުން މި ރާއްޖެ މިސާލަކަށް އަޅުގަނޑު ކުރިން މި ފާހަގަކުރި ގޮތަށް ފެންތައްޓަކާ ނުލާ ރާއްޖެ ދިރުވާލި ކަމަށް ބުނާ މީހުންނާ އެކުގަ މި މަސައްކަތް ކުރައްވަން އުޅޭތީ މި ސުވާލު އެންމެ ބޮޑަށް މި އަންނަނީ ކީއްވެގެންތޯ؟ ކޮބާތޯ މިހާރު ހުރިހާ ކުށެއް މާފްވީތޯ؟ ބޭފުޅުން ކުރިހާ ކަންތައްތައް ހަނދާނުން ކެހުނީތޯ؟ ރައީސް ނަޝީދަކީ އެމްއެމްޕީއާރްސީގެ މައްސަލާގަ އެންމެ ބޮޑަށް ވަކާލާތު ކުރައްވާ ބޭފުޅެއް. ފާހަގަކުރެވޭނެ އެމްއެމްޕީއާރްސީގެ މައްސަލާގަ މި މައްސަލަތައް ހޯދާ މިފަދަ ފަރާތްތައް ހާމަ ނުކޮށް ދޫކޮށް ނުލައްވާނެ ކަމަށް ވިދާޅުވުމަށް ފަހުގަ، ވިދާޅުވި ދުވަހުގެ ރޭ ލިބުނު ހަމަލާއެއް މިހާރު ތަހައްމަލް ކުރައްވަމުން ވެސް އެ ދަނީ. ހަމަ ވަރަށް ބޮޑަށް އަބަދުވެސް މި ވަކާލާތު ކުރައްވާ ކަމެއް މި އެމްއެމްޕީއާރްސީގެ ހިޔާނާތުގެ މައްސަލާގަ ބޮޑެތި މި އިންޒާރުތަކެއް ލިބެމުންދާކަން ނޫނީ އޭގެ ސަބަބުން ރައީސް ނަޝީދު ދުއްވާލުމަށް ބަޔަކު މަސައްކަތް ކުރާ ކަމަށް. އެހެންމަ މި އެމްއެމްޕީއާރްސީ މައްސަލައާ ގުޅިފައި ސީދާ ބޭފުޅަކާއެކު މަސައްކަތް ކުރައްވަން މަސައްކަތް ކުރައްވަނީ ކީއްވެގެންތޯ؟ އެ ބޭފުޅާ ސީދާ ނަފްރަތު ކުރައްވާ އެއް ވައްކަމުގެ ގޮތުގަ ފާހަގަކުރެވޭ އެމްއެމްޕީއާރްސީގެ މި މައްސަލައަކީ. ހަމަ ރައީސް ޔާމީނަކީ އޭގެ ލީޑަރުގެ ގޮތުގަ މި ފާހަގަ ކުރަނީ އެ ބޭފުޅުން. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ އެފަދަ ބޭފުޅަކާ އެއްކޮށް ކޯލިޝަން ހަދައިގެން މަސައްކަތްތަކެއް ގައުމު ރަނގަޅު ކުރުމަށްޓަކާ، ކޮރަޕްޝަން ނައްތާލުމަށްޓަކާ، ދީނީ ގޮތުން މިތަނުގަ އޮތް މިނިވަންކަން ހޯދުމަށްޓަކާ މި ކުރާ މަސައްކަތްތައް، މި ދައްކާ ވާހަކަ ދެކޮޅު ނުޖެހޭ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ މި ސަބަބަށްޓަކާ. ކީއްވެގެންތޯ އެފަދަ ބޭފުޅަކާއެކު މިއަދު މަސައްކަތް ކުރައްވަން ތައްޔާރަށް އެ ހުންނެވީ؟ އެމްއެމްޕީއާރްސީގެ މައްސަލަ ވެސް ހަމަ މިހާރު ފެނަށް ވީތޯ؟ އެ ބޭފުޅާ ގަބޫލު ކުރާ ގަބޫލު ކުރުންތައް ދިޔައީތޯ؟ ކޮބާތޯ އެމްޑީޕީގެ އަސާސީ އުސޫލުތައް؟ ކޮބާތޯ އެމްޑީޕީގެ ތެރޭގަ އޮތް އުސޫލުތައް؟ މިފަދަ ކޮރަޕްޝަނާ މި ހުރިހާ ކަމަކަށް މި ނޯޖެހި ބޭފުޅުން ކޮބާތޯ އޭގެ ތެރޭގަ؟ ރައީސް އިބްރާހިމް، ރޮޒޭނާ ފާހަގަކުރެއްވި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހާ އެކުގަ ގައުމު ހިންގަން މަސައްކަތް ނުކޮށް، ވައްކަމާ ކޮރަޕްޝަން ހުރި ބޭފުޅަކާ އެއްކޮށް އަޅުގަނޑުމެން ދާންވީ ކީއްވެގެންތޯ؟ ހަގީގަތުގަ ވަރަށް ރަނގަޅު ސުވާލެއް ކަންނޭނގެ ކުރަނީ. ކީއްވެގެންތޯ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހްގެ މައްޗަކަށް މިހާތަނަކަށް ހަމަގައިމުވެސް ކޮރަޕްޝަންގެ އެއްވެސް މައްސަލައެއް އަދި އައިސްއެއް ނުވޭ. ދެން މިސާލަކަށް ކޮވިޑް 19ގެ ހާލަތުގަ އެމަނިކުފާނު ގައުމު ހިންގަވަމުންދާ ގޮތުގެ ސަބަބުން އާއްމުންނަށް މައްސަލަތަކެއް ކުރިމަތިވަމުން ދާ ކަމުގަ ވާނަމަ، މި މުޅި ދުނިޔެއަށް ބަލާ ކަމުގަ ވާނަމަ، ދަތި ވަގުތެއް ވެރިކަމުގަ ހުންނަ މީހަކަށް ހަމައެކަނި ރާއްޖެއަކު ނޫން. އެހެންމަ ވައުދުވެފަ ހުރި ކަންތައްތައް ނުފުއްދުމަކީ އެކަށީގެންވާ ކަމެކޭ. ހަމަ އެއީ ސަބަބަކަށް ބަލައިގެން ނޫނީ އެންމެ މީހަކަށް އިންސާފެއް ނުލިބުމަކީ ސަބަބަކަށް ބަލައިގެން އެއްކަލަ ކޮރަޕްޝަންގެ ހުރިހާ ދިމާލެއް ހުޅުވޭ ދޮރު އަޅުމެން ހުޅުވާލަދޭންވީތޯ؟ އޭތި އަޅުމެންނަށް ހަމަ ގަބޫލު ނުކުރެވެނީ އިނގޭތޯ. ދެން މި ވާހަކަތައް ދެއްކި ދާނެ ކަންނޭނގެ. ވަގުތު އެ ވަރަކުން އެހެންވެސް އަޅުމެންނަށް ޕްރޮގްރާމް ތެރޭގަ މި ވާހަކަތައް ދެއްކޭނަމަ، މިއަދުގެ މަންސާގެ ވަގުތު މިހާ ހިސާބުން ހަމަވެފަ މިއޮތީ އެއްނުތޯ؟ މި މާދަމާ ރޭވެސް މަންސާގެ އާ ޕްރޮގްރާމަކާއެކު ތިބޭފުޅުންނާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ޕްރޮގްރާމް ބެއްލެވީތީ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމު ޢަލައިކުމް.